บารมี สืบกำกึ๊ด ยึดเจตนา เสริมสร้างศรัทธา นำพาประชาชน ร่วมจิตร่วมใจทั้งประวัติศาสตร์ ชาวอำเภอเวียงป่าเป้า จังหวัดเชียงราย และประชาชนจังหวัดเชียงใหม่ ร่วมกันสร้างมหาบารมี ม่อนพระเจ้าศรีสองเมือง ร่วมพิธีพุทธาภิเษก ยกยอดฉัตรเจดีย์ศรีสองเมือง ระหว่างวันที่ 18 ถึงวันที่ 20 มีนาคม 2565 และร่วมเช่าบูชาเหรียญพระเจ้าศรีสองเมือง เหรียญแม่นางแก้ว รุ่นแรก รุ่นเดียว ในตำนานแห่งการสร้างม่อนพระเจ้าศรีสองเมือง ดอยนางแก้ว เช่าบูชาเหรียญเนื้อเงิน เหรียญละ 1,000 บาท เหรียญทองแดง เหรียญละ 100 บาท ติดต่อเช่าบูชาที่พระสงฆ์ที่จัดรายการธรรมะทุกรูป ติดต่อสอบถามได้ที่ 086 181 0423 และ 099 836 6322 หมดเขตจองวันที่ 14 กุมภาพันธ์ 2565 พฤษภกาสร อีกกุญชรอันปลดปลง โททนเสน่งคง สำคัญหมายในกายมี นรชาติวางวาย มลายสิ้นทั้งอินทรีย์ สถิตทั่วแต่ชั่วดี ประดับไว้ในโลกา ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไต่ไหว้สาถวายความเคารพมายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ทุกวัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวยเนาะ เจริญปอนมายังบรรดาป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดีตังหลายเนาะ ป้อหลวงแม่หลวง ปี้ป้าน้าอาวอาฟังกั๋นอยู่ตังบ้านตังจองตังหอตังเฮือนนะ มาเปิดวิทยุฟังกั๋นยามบ่ายยามแลง รายก๋านนี้เปิ้นตั้งจื้อว่ารายก๋านสารธรรมยามบ่ายยามแลง ซึ่งก็ดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพเน่อ เกล้ากระผมตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ก็มาเข้าสู่รายก๋านบริหารเวลาเนาะ มาปบปะกับป้อออกแม่ออกศรัทธาสาธุชนตังหลาย ก็มาฟังกั๋นไปศรัทธา วันนี้ก็บรรยากาศก็แดดเนาะวันนี้นะ ก็บ่ปอกก้าสักเต้าใด มาปะกั๋นวันนี้ก็ตรงกับวันนี้เป๋นวันอังคารเนาะ วันอังคารตี้ 22 วันนี้เนาะ 22 ของเดือนกุมภาพันธ์เนาะ ศรัทธาเนาะ เดือนกุมภาแล้ว เดือนนี้ก็มี 28 วันนะกั๋นเนาะ เป๋นเดือนตี้มีวันบ่เถิง 30 สักเตื้อ 28 พ่อง 29 พ่องนี่นะเนาะ วันนี้มาปะกั๋นก่อนตี้จะอู้เอิ้นกั๋นไปหลาย ก็ตุ๊ลุงจะได้เอิ้นเอ่ยไปตางสถานีตี้เปิ้นมีบุญต่อโสตประสาทหูเฮาตังหลาย ก็ตี้เปิ้นได้ฮับสัญญาณรายก๋านธรรมะภาคบ่าย สู่ตันผู้ฟังตี้อยู่ตางบ้านตางจองเนาะ ก็ช่วงเวลา 15 นาฬิกาเถิง 17 นาฬิกา คือบ่าย 3 เถิง 5 โมงเนาะ นะ ก็มีสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสักเนาะ ตำบลขวงเปา อำเภอจอมตอง FM 98.75 เมกะเฮิรตซ์นะ ก็โซนใต้นี่ก็ฟังกั๋นไป เช็คระบบแล้วดังชัดเจน สถานีวิทยุคณะสงฆ์อำเภอฝางเนาะ ตั้งอยู่ตี้วัดพระบาทอุดมน้ำบ่อซาววา สำนักวิปัสสนา FM 100.25 เมกะเฮิรตซ์เนาะ ก็ฟังกั๋นตึงสามอำเภอตวยกั๋นเนาะ ฟังกั๋นไป ศรัทธาปี้น้องตางเมืองฝางเปิ้นก็ฟังกั๋นนักกั๋นหลายเนาะ โอ้ ปี้น้องตางเมืองฝางนี่เปิ้นใจ๋บุญสุนทานกิ๋นตานหยังนี่ โอ้ เปิ้นก็ไปกั๋นนักกั๋นหลายเนาะ ฟังหลวงป้อเปิ้นประกาศนี่ โอ้ บริจาคกั๋นร้อยกั๋นปันเป๋นหมื่น ก็ขออนุโมทนาบุญตวยเนาะ สถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรมเนาะ ของวัดฝายหินเนาะ ตำบลสุเตป อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์เนาะ องคลุงในเมืองก็ฟังกั๋นไป ข้ามไปแผวหลายดอย ดอยนางแก้ว ดอยขุนตาล ฟังกั๋นได้หมดอะนะ แล้วก็สถานีวิทยุมนต์เสียงธรรมเนาะ จากแม่แจ่มเนาะ FM 106.25 เมกะเฮิรตซ์ ปี้น้องตางแม่แจ่มเนาะ ก็ฟังกั๋นไป ตังปี้น้องตางต่อเฮอก็ดีนี่ ตังจางเคิง ตัง โอ้ หมดอะนะ บึดก็โทรกั๋นมาเนาะ สถานีวิทยุบ้านทุ่งเรดิโอนะ FM 98.50 เมกะเฮิรตซ์เนาะ ก็ฮับสัญญาณกั๋นไปเนาะ หลายๆ สถานี แล้วก็สีปันเงินตวยนะ ก็ฮับกั๋นไป มันไหลผ่อมันชัดตี้ไหนก็ฟังกั๋นไป ซะเตื้อมันไก๋มันไก๋เนาะ ศรัทธาเนาะ นะ ฟังกั๋นไป ก็ฟังเอาแก้ง่อมแก้เหงากั๋นไป ศรัทธาญาติโยมตังหลายเนาะ แต่ละวันแต่ละวันก็จะมีครูบาอาจ๋ารย์เนาะ มาพบปะกับป้อออกแม่ออกศรัทธา ก็เอาธรรมมาเล่าพ่อง นิทานมาเล่าพ่องนี่นะ แต่ว่านี่ต้องขอขอบคุณตังปี้เณรเนาะเนาะ พระอาวลักษณ์ ปัญโญนันท์ เปิ้นได้มาตกมาแตน ตุ๊ลุงมาบ่แตน ยังอยู่เมืองแป้ เปิ้นอยู่ว่านะ ก็ฟังมาสุดตางเนาะ ฟังพระอาจ๋ารย์เณรลักษณ์มาเนาะ เอี้ย ศรัทธาญาติโยม กั๋นเฮาอยู่ เปิ้นก็แตนกั๋น เปิ้นอยู่ก็เฮาก็แตนกั๋นไป เอี้ย ศรัทธา เปื้อบ่หื้อศรัทธาได้ง่อมได้เหงากั๋นเนาะ นะ ก็ฟังกั๋นไป ศรัทธาเนาะ ฟังกั๋นไป รายก๋านธรรมะนี่มันจะมีสุดวันตั้งแต่ 3 โมงเจ๊า ตี 3 เถิงเข้านอนปู้นเนาะนะ ก็ฟังต๋ามอิริยาบถสี่ นั่งนอนยืนเดิน ฟังไปก็หลับไป ใผก็เถิงว่าบ่สัง ศรัทธาเนาะ ฟังกั๋นไป หลับกั๋นไป ก็บ่ว่ากั๋น วันนี้ก็ศรัทธาญาติโยมตังหลายก็ฟังกั๋นหลายตี้หลายตางนะ บ่ว่าจะเป๋นป้อน้อย ป้อหนาน ป้อจ๋ารย์ลำวัด ตี้เปิ้นเกยฟัง บางคนก็เกยโทรมา แต่บางคนก็บ่ใจ้โหมโทรนะ ฟังเปิ้นโทรก็เป๋นตี้โมนตั๋วเอ้ย นี่ บึดก็ตังนึ่ง บึดก็สดไปตังฝาง บึดก็สดไปตังเวียงป่าเป้า บึดก็สดไปตังแม่แจ่มเอกอะ บึดก็สดไปตังก๋างเมืองเจียงใหม่ ตึงไปมาไปมา ใผก็ใค่โทรหาเนาะ ก็โทรหามาเต๊อะ ศรัทธาญาติโยมตังหลาย ก็เป๋นละความเป๋นนะ เปิ้นเต๊กได้ เฮาก็เต๊กได้ เต๊กจึงไว้ ลุงเอ้ย เต๊กจึงไว้ เฮาก็บ่เกยโทรไปหาใผสักกำเตื้อนะ ก๋านโทรหน้าไมค์นี่นะ ฟังเปิ้นอย่างเดียวน่ะ ก็แต่เต๊กไปก็บ่จ่าง บ่จ่างแต่เต๊กว่าจะหื้อหัว อันนั้นศรัทธาญาติโยมก็ กั๋นแต่เต๊กมาเนาะ จะฟังกั๋นไปก็เต๊กกั๋นมาเต๊อะ บ่ต้องว่า เออ ตุ๊ลุงมันล็อกไว้ก้าอี้ก็บ่ใจ้นะ ศรัทธานะ อันนั้นก็ขอบอกหื้อศรัทธาญาติโยมได้ฟังกั๋น ตุ๊ลุงก็เปียวธรรมเมืองมาเนี่ย ศรัทธา ฟังจ๋าง เออ ฟังจ๋าง เออ เกยฟัง เออ เอกอะเนาะ กำบ่าเก่าสอนคน โอ้โห อันนี้นี่สอนคนแต๊ๆ เน่อ ศรัทธาเน่อ มันก็เป๋นอย่างตี้เฮาเกยฟังอะ ศรัทธา มันจะหำไปตังแม่ยิง แม่ยาง แม่กางก่ายหัว แม่หัวไก่คม แม่จ่มบ่อแล้ว แม่แก้วลืมกลอน หมู่นี้นะ แต่บ่ใจ้ว่าของใผนะลุงเน่อ มันเป๋นออกในธรรมปู้นนะ มันออกในธรรมปู้น ก็จะลองฟังเนาะ ตุ๊ลุงจะลองเตสน์ เตสน์แต๊ อันนี้บ่ใจ้ลองนะ เลยผ่อกำละนะ ก็บ่ยาวสักเต้าใด ฟัง โอ้ สุมาเน่อ เอาหัวเข่าไปเตะดันใส่โต๊ะ แล้วก็กระเดี่ยวพักครึ่ง พักครึ่งแล้วเฮาก็จะมาเล่านิทาน แล้วก็เก็ดธรรมจัดเน็ตเน่อนี่นา โอ้โต เก็ดข้อคิดนี่จัดเน็ตนะ ไม่เชื่อแล้วอย่าลบหลู่ ถ้าเฮาบ่ฮู้จะไปเล่าเต๋อนะ ข่าวยังบ่ได้กรองนี่นะ อย่างตี้ว่าเฮาหัน หันชัดๆ แต๊ๆ นะ ความจริงมันเป๋นอย่างตี้เฮาเข้าใจ๋สักกำ นี่ เปิ้นฮ้อนตุ๊กข์ฮ้อนฮ้ายหยังต่างๆ เนี่ย จังเตื้อเฮาไปประณามเปิ้น ไปว่าหื้อเปิ้น ไปลงโซเชียลนี่นะ มันใจ๋สักกำนี่นะ ก็เดี๋ยวลองฟังข้อคิดกับเมตตาบารมีธรรมหลวงป้อพระครูสันติเจติยากรนะ เปิ้นส่งมาหื้อฟังกั๋นเดี๋ยว กั๋นเดี๋ยว กินอกกินใจ๋เน่อ อันนี้นะ ชั่วโมงตี้สอง ตุ๊ลุงจะเล่าหื้อฟังเนาะ เอาละ ต๋อนนี้ไปก็บ่หื้อเป๋นก๋านเสียเวล่ำเวลา เพราะว่าเฮาจะมีอยู่สองช่วงนะ ช่วงป๋ายตี้นึ่งนี่ก็จะเปิดสายหื้อหน่อยนึ่งเอ๊ะกะนะ ต๋ามแบบเบาโบราณตี้เกยทำมา แล้วก็พักแค่กำนึ่ง ช่วงตี้สองก็มาว่าเล่านิทานเอ๊ะกะ ไปติ๊กๆ ก็ช่วงป๋ายรายก๋านก็เปิดสายต๋ามกำเนาะ ศรัทธาเนาะ ต๋อนพักครึ่งเนี่ยก็เฮาจะได้พักกิ๋นน้ำกิ๋นท่ากำนึ่งก่อน ขอบคุณตางสถานีปอดมเขาเนาะ เอาละเน่อ กำบ่าเก่าสอนคุณ เป๋นจาใดลองฟังผ่อ อันป้อจ๋ารย์มาอาราธนานิทาน นี่ อันอาราธนาธรรมกำเนาะ อาราธนาธรรมกำ นิพพานัง เยนะกาลัง ละมัง เยนะกาสายัง ปัณฑิโต ตัง โน มากัง อุตติสสิตุง ธัมมามุตตะมัง ปัจจัง อาราธนัง กะโรมะ อ้าว ฟังธรรมไปนะโยมเน่อ ฟังไปก็หลับไปก็บ่ว่ากั๋น ธรรมนี่ก็ตั๋วน้อยไปหน่อยนะ ก็จะหลิ่วต๋าตวยหน่อยนึ่งอี้นะเนาะ โอ้ มันสอนดีเน่อ ธรรมพวกนี้นะ แม่ยิ่งแม่ยั่งนี่ก็ได้ฮับความเมตต๋าจากหลวงป้อบุญปัน ตุ๊อุ้ยเฮาตวยนะ ตุ๊ปี้อาจ๋ารย์สมเพชร ปัญญาโนตวยนะ เปิ้นฝากมาถวายนะ อ้าว ฟังธรรม นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ธัมมัจจาริสุขัง เสติ สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงจายมวลหมู่ อันพร้อมหน้าอยู่ฟังธรรมนะ จุ่งดาจ๋ำฟังถี่ เอาเป๋นตี้สอนใจ๋ ดังเฮาจะไขบอกเล่าต๋าม เถิงกำบ่าเก่าอดีตา จะสอนมาเก่าถ้อย หื้อคนใหญ่น้อยญิงจายยิ่ง ได้กานิ่งพร้อมมาฮู้ ยังก๋านมวลหมู่นานา กั๋นว่าเฮาละปฏิบัติได้สมมักใฝ่จุประก๋าน จักสุขเสยบานบ่ขาด ตั้งแต่ปัจจุบันชาติ คือดับขันธพรากไปนา จากโลกละเมืองคน ย่อมเอาต๋นไปเกิดในห้องฟ้าเลิศเมืองสวรรค์ ได้สุขคืนวันจื้นจอย สมดังใฝ่ห้อยใจ๋หมาย ต้านตังหลายมวลหมู่ จุ่งอดใจ๋อยู่ดาฟัง บัดนี้แด่เตอมนุสสา อันว่าคนญิงจายมวลหมู่ อันเกิดมาสู่โลกสงสาร กั๋นใค่เจยบานจื้นจอย จุ่งเว้นจากบาปถ้อยมัวดำ แล้วบำเพ็งธรรมจะจาย ย่อมมาเตียนได้สวัสดี ดังกำมีแต่เก่า สอนคนหนุ่มเฒ่าญิงจาย มีหลวงหลายถ้วนหน้าทาน อันเป๋นป้อบ้านแม่เฮือน เป๋นกำเตื๋อนสติไว้ บ่หื้อได้เคืองขี ได้สวัสดีไปปายหน้า ดังกำโบราณว่าบอกเก่าว่า แม่ญิงแม่ยางแม่กางก๋ายหัว แม่หัวไก่ขมแม่จมบ่แล้ว แม่แก้วลืมก่อนนะ แม่นอนก๋างบ้าน มีแม่ญิงมีหลายต้านหลายประก๋าน ดังจักปาเล่าขานกล่าวจี้ หื้อแจ้งตี้ต๋ามมี อันว่าแม่ญิงดีนั้นเล่า บ่ว่าหนุ่มเฒ่าแล้วลาม ย่อมมีกิริยางามอ่อนก้อม ฮู้นบน้อมวันตา ย่อมกาจ๋า ย่อมใค่จ๋ากล่าวถ้อย ด้วยกำอ่อนอ้อยวาจ๋าหวาน บ่จ๋าหาญสัวกา บ่แจ้งด่าคนใด ย่อมมีใจ๋จมจื้นยกงาม มักยกยื่นยอตาน แก่คน ตานแก่คนผาน หนุ่มเฒ่าตังภิกขุเจ้าและสามเณร มีใจ๋เปียรตั้งมั่น ขยันหมั่นกระทำก๋าน บ่เอ็นย้านขี้คร้านยังก๋านบ้านเกหา แถมประก๋านนึ่งนา ญิงแม่บ้านนะ อย่ามีใจ๋ฟุ้งซ่านมัวเมา ทาลิกวนเก่าจื้นสู่เอา ตังจู้กาเม อันเป๋นตางเสียถ้อยร้าย ตุ๊กข์เอาไม้มาปาน แถมประก๋านนึ่งเล่า ญิงผู้เป๋นเก๊าเกหา ควรพิจารณาจ่ายใจ๊ยังเงินคำบาทไต้คำแดง อันว่าผัวแสวงหาได้ บ่หลักจ่ายใจ๊ต๋ามใจ๋ เงินคำใสหายาก อันลำบากเคืองขี หรือมีพยาธิ หรือมีเปียธิ มีพยาธิมาต้องปาดในตั๋ว หรือว่าเจ็บหัวปวดต๊อง เจ็บมาไข้ต้องเบียนคุยกั๋น เฮาก็บ่มีเงิน เฮาบ่มีเงินบาท ตุ๊กข์ย่อมปาดตวยมา เหตุนั้นนา ญิงแม่บ้าน ควรกึ๊ดอ่านยาวไปว่าจะสิ่งอันใดควรใจ๊ หรือว่าก๋านเมียดไว้ฮักษา ญิง กั๋นญิงคนนั้นนา ได้ไต่เต้าต๋าตวยต๋าม จื้อว่าเป๋นญิงงามผาเสริฐ ปาหื้อเกิดสวัสดีแลนา บทถัดนั้นไปคือว่าแม่อย่างนั้นเล่า นักปราชญ์เจ้ากล่าวจี้ว่า ญิงดังนี้บ่เอาไหน ก๋านงานใดอยู่มีอยู่ มันบ่สู้กั๋วก๋าน เป๋นคนเอ็นย้านขี้คร้าน นอนอยู่ก๋างบ้านได้ได้ หรือกิ๋นข้าวงายเมี้ยนแล้วก็ละแอ่วหายหนี เอาจะเจาะถ้วยจ๊อนมีเรี่ยราดนา หม้อไหถาดลุงลังสัง บ่เป๋นสังเรี่ยราดอยู่ขจาย แมงมุมลายแมงสาบเปียเป้ายายหยาบสาสน หรือว่าเป๋นคนเหียฟุง ห่อเฮือนต๋นเหียฟุง ใส่กำปุ้งใหญ่ๆ เสื้อผ้าหลายบ่หลาย เอาห้อยไว้ต๋ามฝาบ่นึกนา มีนักหนาบ่แต๊ เฮานุ่งลืมเล่าหลายวันบ่ซัก กั๋นผึ่งตากเหม็นสาบมากเหลือหลาย กั๋นว่าญิงจายน้อยใหญ่บ่ห่อนได้เป๋นดี เขาก็มาบิดหน้าหนีบ่สู้ แล้วก็กล่าวอู้เตียนขวาน ว่าตั๋วแห่งมันนั้นนากาหยาบเหม็นนา กลิ่นเหม็นสาบเหมือนผี บ่เป๋นดีแต๊เล่ากำแต่เก๊า อดีตาจะสอนมาบอกกี้ว่ายิ่งดังนี้ คือแม่ยังก็เปื้ออั้นแลนา บทถัดนั้นไปก็คือแม่กางก๋ายหัวแม่ เป๋นแม่ขี้มัวจะลายกั๋นกิ๋นข้าวงายแล้วก็แอ่วบ่อยู่ บ่ฮู้หยิบแสวละเลลามนะ บ่ฮู้โทษทำก๋านบ้านใจ๋ดื้อด้านกาลีสาลิดบ่ดีหลายแล ดังแมงดักแด้บ่ดีกิ๋น ใจ๋เมาวินเห่อสุมักแอ่วอยู่ต๋ามตางงากั๋น เยียะเอากางก๋ายหัวแล้วก็มาอู้มัวจะลาย ต่อญิงจายใหญ่น้อยจ๋ากล่าวถ้อยนินตาว่าผู้นั้นนาเป๋นอย่างอี้ ผู้นี้นั้นเป๋นอย่างอั้น กล่าวว่ากำดันหลายแสง มักจะแป๋งกำใส่กำบ่ใหญ่ แป๋งหาเก็บเอากำมากล่าวจี้ กำลิบลี้มีใน กำลับลี้มีใน ก่อนนำมาไขบอกเล่าหื้อคนหนุ่มเฒ่าญิงจาย ได้ฮู้มาหลายไป ใค่ประโยชน์น้อยใหญ่บ่หันมี ก็บ่เป๋นดีแต๊เล่า เสียเวลาเปล่าสูญโย อันใดได้ปามัวต่ำก้อยตุ๊กข์หย่องห้อยตวยมา นักปราชญ์จ๋ากล่าวจี้ว่ายิ่งดังนี้ ก็คือแม่กางก๋ายหัวก็เปื้ออั้นแลนา บทถัดนั้นไปคือแม่กา แม่หัวก๋ายขม แม่นอนจ๋มมาตังวันนะ ยามเมื่อผัวมันบ่อยู่ มันก็ออกแอ่วสู่แดนไกล เซาะสอดไปผับไขว้ อันจักได้เซาะเซาะ อันจักได้เศร้านอนบ่อาวรณ์สถาน แม้นก๋านบ้านต๋นมีก็บ่ยินดียินร้าย มันก็นอนจากไขว้สันเดียว นักปราชญ์จ๋าเหลียวกล่าวจี้ ว่ายิ่งดังนี้ก็คือแม่สุขบ่ลม หรือว่าแม่หัวก๋ายขมมาหลังยาว ก็เปื้ออั้นแล บทถัดนั้นนา บทถัดนั้นไปก็คือแม่จ๋มบ่แล้ว หรือว่าแม่แก้วละเลือนวาย มักจะหลายปากย้อยจากกำถ้อยคืนวัน กันว่าวันนางหันผัวเจ้าตังลูกเต้าปุตตา หรือคนนานาน้อยใหญ่บ่ว่าใก้และไก๋ ได้จะไขกะอู้เยียะเหลือเยียะอันใดอยู่นั้นเล่า มันบ่ถูกใจ๋นั้นนาโสด นางก็จักโขดเคืองขีจ๋มซ้ำ มีจะใจ๋ 7 วันไขว้เป๋นไม้ ยังจ๋มบ่หายปากย้อยจากกล่าวว่าถ้อยอำบ่แล้วแลนา บทถัดนั้นไปนั้นนา จื้อว่าแม่ก็ แม่แก้วลืมก่อน โบราณสอนบอกเล่าว่า ยิ่งหนุ่มมาเฒ่าคนใดได้เกยเข็ญใจ๋ต่ำก้อยตุ๊กข์จ่องห้อยเดิมตี มาเป๋นดีมั่งเต้า ได้เป๋นเจ้าเป๋น ได้เป๋นเจ้าไปลุนก็ลืมข้ากูลป้อแม่ ลืมคนเฒ่าคนแก่ลุงอา ลืมวงศาปี้น้องตังเปื้อนป้องวงยาย นักปราชญ์จ๋าไขกล่าวจี้ว่า ยิ่งผู้นี้จื้อว่าแม่แก้วลืมก่อน ก็เปื้ออั้นแลนา บทถัดนั้นไป ก็คือแม่นอนก๋างบ้านมีหลายต้านหลายประก๋าน ดังกำโบราณแต่ไต้สอนบอกไว้สืบมาว่า ยิ่งดังนี้นาลื่นสู่ บ่ชอบอยู่เรือนตั๋ว ละลูกผัวแล้วก็มาแอ่วเล่นบักแก้วทั่วโปดตังไฮโลและไพ่ บ่ฮู้ก้ายใจ๋หุม พระเจ้าจุมเจ้าหมู่มาแอ่วสู่ อยู่เต็มอยู่ต๋ามใจ๋ กั๋นค่ำในสถาน ก็นอนก๋างบ้าน ก็นอนก๋างบ้าน ข้ามาละ ดังหมู่หมาเป็ดไก่ บ่กึ๊ดใคว่เถิงภัย ว่าบ่อาลัยลูกเต้าตังผัวเจ้าสามีกา เมินนานนานั้นเฮาจักไม่เอาเครื่องขีสิ่งใดบ่ดีหลายแล ย่อมเกิดแก่ตั๋วต๋น ได้ทารุณหลายหลาก ได้ตุ๊กข์ยากด้วยมา ตัสมาเหตุนั้นไส้ ญิงน้อยใหญ่ตังหลาย ได้ฟังกำหมายบอกเล่า ยังกำบ่าเก่าสอนปัน จุ่งปากั๋นจ๋ำจื้อ อย่าได้หื้อหายหนี ตางใดดีหยาบจ๊า ตางใดบ่ดีหยาบจ๊า อันเป๋นบาปกล้า เว้นนาหื้อเว้นนา โตยต๋ามเส้นกองธรรม จักนาสุขนานำ จื้นจ้อยดังฝ้ายฮอยผาถนา ก็มีด้วยประก๋านดังกล่าวมานี้แลนา นิฏฐิตา กิริยาอันกล่าวยังธรรมกำบ่าเก่าสอนคน ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 เอาละ ศรัทธาญาติโยมตังหลาย ปอหอมปากหอมคอเนาะ ความจริงก็ธรรมก็ยังมีต่อนะ เอามาติดวันใหม่แถมเนาะ อันนี้ปิ๊นแม่ญิงอยู่ แถมกำก็จะปิ๊นปอจายนี่ เป๋นกำบ่าเก่าเปิ้นเล่าไว้ มันจะมีในตั๋วเฮาเนี่ย ศรัทธาเนาะ ว่าเปิ้นว่าตั๋ว ตุ๊ลุงก็เหมือนกั๋นนะ นักแก่เนาะ ก็เดี๋ยวจะเล่าหื้อฟังนะ เปิ้นลำดับลำดามาเนาะ ตึงแม่ญิง ตึงปอจาย ตึงคนเฒ่าคนแก่ อี้เนาะ มีเนาะ ตึงญิงตึงจายนี่นะ เปิ้นว่าหื้อก่อ แม่ญิง แม่ยัง แม่กระจังก้นหั้ว แม่ตูดตะกั่ว แม่ขนครัวลงล่าง แม่ย่างหมาเหาะ แม่เลาะขอบหัว แม่หัวไก่ข่ม แม่จ่มบ่อนแล้ว แม่แก้วตันใจ๋ เอ้ยดู หลายแม่เลยในธรรมกั๋นด้วยนี่นะ แม่แก้วตันใจ๋นี่ดีนะ ศรัทธาเนาะ แม่แก้วตันใจ๋ก็อย่างแม่บ้านเขาเนี่ยก่ะเนาะ เปิ้นฮู้ในหน้าตี้ก๋านงานนะ ฮู้เฮือนสามน้ำสี่เนี่ย ฮู้หน้าตี้ ทำปิ๊นสา ปิ๊นภรรยาตี้ดีของสามี อยู่กั๋นแปงกั๋น ฮักกั๋นแปงกั๋น ฮู้ในหน้าตี้ก๋านงาน โผ บ่ใจ้ไปเยียะเวียกเยียะก๋านฮับจ้างเนาะ โส ถุงยา มุลี ชีโย ห่อข้าวของข้าแล้ว แล้วเรียบร้อย เนี่ย เรียบร้อยหมดอ่ะ อันนี้แม่บ่ใจ้แม่ยังนะ กั๋นแม่ยังนี่ยังอยู่อะ สู ซักผ้าแล้วยัง ยังก็เนาะ อันนี้ปิ๊นแม่ตี้ดีเนาะ แม่แก้วตันใจ๋นี่นะเนาะ แม่แก้วสามประก๋าน แม่แก้วตันใจ๋ ป้อจายก็มีอยู่ ป้อจาย ป้อจ๋า ป้อทากิ๋นกับเมีย ป้อต๋าเพียอุปปิ ป้อทะลิแอ่วกาด ป้อน้ำหยาดค้อนก้น ป้อน้ำต้นป่ากุด ป้อสุดขี้เหือด ป้อเดือดเหมือนผี ป้อหนีแสนเตื้อ ป้อเบื่อผากูน ป้อปูนหลายขีด ป้อกีบหลายก่อ ป้อยอหลายจั๊น ป้อคั้นหลายต๋า ป้อหามาเตื้อม ป้อเหลื่อมตวยคน อันนี้มันจ๋ำกำมันได้ ศรัทธาเนาะ มีในแบบนั้น ตุ๊ลุงก็ว่าไปเนาะ มันจ๋ำอยู่ในโหนี่ ก๋านเฮาอธิบายกู้ปอยเนี่ยมันก็จะจ๊าเนาะ แต่เอากำสุดท้ายเนาะ ป้อเหลื่อมตวยคนนี่เปิ้นดีเนาะ เปิ้นเหลื่อมตวยคนนี่นะ เข้าได้หมด ตึงวัยรุ่น ตึงคนเฒ่าคนแก่ เข้าได้หมด เปิ้นว่า ไปวัดอู้ปิ๊นนักปราชญ์ ไปกาดอู้ปิ๊นป้อก๊าแม่ขาย ไปแพะไปป่ามาบ่ได้ หันไม้ต๋ายตี้ไหน เอามาแป๋งโหลนึ่งเข้าหมดอะ กาปิ๊นเก๋ณฑ์แกว่นเน่อนี่นะ เปิ้นฮู้อันตึงไปในตึงไปนอกนะ หมายความว่า ตังไปในก็คือตังธรรมนี่เปิ้นก็ฮู้นี่นะ เปิ้นก็ฮู้ เพราะบ่ฮู้นี่ โดะโดะ กิ๋นข้าวแลงกับหยังวะเนี่ย นี่ มันบ่ฮู้มันจังเยียะนะ กิ๋นข้าวแลงละเนี่ย มันบ่ใจ้หยังบ่ฮู้เนาะ แล้วก็โดะโดะ วันนี้ไปตางใดวะเนี่ย มันอู้มาโดะโดะ มันมอกเจ้าหมูเนี่ยเนาะ ป้อจายป้อจ้านะ เปิ้นก็จ้ากั๋นปอมอย่างนั้น เปิ้นปิ้นนานิดหน่อยกั๋นหน่อยเนี่ย โอ้ เปิ้นฮ้องจะเวยดอก ป้อสุดกี่เฮิด ป้อเดือดเมืองผี ป้อนี้ฉันเตอ ป้อน้ำตุ่นกะเนาะ ป้อจายป้อจ้า ป้อต๋ากิ๋งกะเม ป้อต๋าเป๊ะอุปิวดีแอ่วกาด ป้อน้ำหยาดคอนกุ่น โอ้ ป้อน้ำหยาดคอนกุ่นนี่ปิ้นหนานเขานี่นะ หลวงพ่อเปิ้นว่าหื้อก่อ กั๋นว่าปิ้นหนานนี่มันจะจ้าหน่อยอะ หนาน เฮ้ย มันจะหนานเป๋นสินน่ะ หนาน กั๋นน้อยนี่เว้ยน่ะ น้อย เฮ้ย อันนี้เปิ้นเล่าหื้อฟังด้วยนะ เอาจริงนี่หนานเปิ้นก็โวย มันก็วองโวยเหมือนกั๋นเนาะ หนานตี้ปิ้นจังซอ มีก้าเนาะ มันก็ซอจางนี่ แต่หนานนี่เปิ้นผ่านก๋านตี้ว่าโบสถ์ขึ้น โบสถ์ขึ้นหยังบ่ เปิ้นเกยมีศีลสูงมาแล้วนี่นะ แล้วเปิ้นเอาหนานมาปิ้นจังซอ เนาะ อ๋อเหรอ ปี้น้อยโบ ปี้น้อยนั้น ปี้น้อยเปิ้น ปี้น้อยทั้งหมดเหรอเนาะ อันนี้เป๋นกำบ่าเก่านะ ศรัทธาญาติโยมตังหลาย กำบ่าเก่าสอนคุณ แต่พองหลิ้นพอง ยำได้ว่าป้อจายเตอเนาะ เอาแม่ย่าแม่ญิงเฮาก่อน แม่ญิงตี้ดีในเปิ้นฮู้เฮินสามน้ำสี่อย่างแม่ออกเขาเนี่ยกาเนาะ ก็อันถ้าว่าเงินคำบาทไต่โผเปิ้นแสวงหาได้มาเก็บออมไว้เน่อ จะไปกิ๋นหงายจ่ายโอยนะ จะไปจ่ายโบ๊ะจ่ายบะ โปะโต กั๋นเหิมไหลใค่มันย้อยมันได้มันมา นั่นสตังค์เนี่ย เดี๋ยวนี้ซ้ำหาเข็มเนาะ ศรัทธา แต่ว่าเนี่ย วันซืนเนาะ ตุ๊ลุงก็ได้ไปตวยเปิ้นเนาะ เจ้าคณะพระครูเขาเปิ้นไปตานถาดหลุม ตานถาดหลุมหื้อนักเรียน ไปปู๊นเมืองนาน อำเภอนาเกลือ บ่อเกลือเนาะ ก็ไปตั้งแต่เจียงใหม่ละปู๊นไป โอ้ย เป๋นดีอินดูศรัทธาเอ้ย ต๋ามใก้บ้านใก้ถนนหนตาง ก่อนเนี่ยเกยรุ่งเรืองสะเติงบานงามเนาะ เป๋นห้างร้านก้า เป๋นโกดัง เป๋นหยังเนี่ย โฮงงานหยังต่างๆ เปิ้นปิดกั๋นจะหลายศรัทธา โอ้ เป๋นดีอินดู พลอยหญ้าหุ้มหมดอะศรัทธา เปิ้นเกยรุ่งเรืองมาเนาะ โอ้ โฮงงานนั้นก่อนนี่ ปะโธ่ ก่อนนี่เจ้าเขาไปอยู่เยียะก๋านอะกะตุ๊ลุง จุนได้รถยนต์คันนึ่งอะไอ้ดู เดี๋ยวเฮากายไปหั้นน่ะ เป๋นดีอินดู ปะโธ่ หมอนซอกตอกผ้า หญ้าหุ้มหมด เยียะหื้ออย่างนั้น ก็เปิ้นเลิกกิจก๋าน ปิดกิจก๋านไป เอี้ยนะ เอี้ย ศรัทธาญาติโยมเอ้ย พิษโควิดนี่นาเนาะ มันทำหื้อหยุดกั๋นหมดอะ บ่ว่าจะเป๋นนิคมก้า ก่อนเนี่ย ปะโธ่ รุ่งเรืองดูละปู๊นนะ โอ้ เปิ้นดาวน์รถดาวน์สังกั๋นมา เป๋นดี กั๋นใผจบสูงหน่อยก็ทำงานสูงหน่อย เดี๋ยวนี้ก็ยังมีอยู่นะ แต่มันก็มีไปน้อย บ่หลายเนาะ ฉะนั้นศรัทธาญาติโยมจะไปประมาทในหน้าตี้ก๋านงานเน่อ หื้อซื่อสัตย์ในหน้าตี้ก๋านงาน บริสุทธิ์ในหน้าตี้ก๋านงานเนาะ นะ คนขับรถเนี่ย ผ่อลอศรัทธา นะ สำคองนี่นะ เฮาไปหันเนี่ย โอ้ ประทับใจ๋ ประทับใจ๋หยังตุ๊ ก่อนเปิ้นจะสตาร์ทรถนี่นะ นะ เปิ้นยกมือไหว้กั๋นนะ ไหว้ไหน ไหว้พวงมาลัย ไหว้หลวงปู่หลวงพ่อเขาตี้อยู่หน้ารถนะ ข้าม่อนน้อย ลูกจะไปบ่ออกไปเสาะหวาหากิ๋น เดินทางก็ขอหื้อแคล้วคลาดปลอดภัย จะไปหื้อมีภยันอันตรายอันใดเน่อ เปิ้นจะผาถนาไปจี้ดูศรัทธาเนาะ ก็เหมือนกั๋นลอ ตุ๊ลุงเวลาจะไปตี้ไหนก็ต๋ามนะ ไหว้ ไหว้หยังตุ๊ ก็ไหว้เนี่ย ภาพครูบาอาจ๋ารย์เนี่ย ตี้อยู่ในอันห้องส่งเนี่ยนะ ครูบาพันธุ์ก้า หลวงปู่ทองก้า ครูบาเจ้าพรหมมาก้า เอี้ย เนี่ย แผวครูบาวัดตาดจ้าง ครูบาพันธุ์ เขาบุญมีหมดอะ ครูบาอ่อน วัดน้ำดิบ เป๋นอุปัชฌาย์ตุ๊ลุง เอี้ย ครูบาโดงวัดวังกู่ มีนี่หมดดู ตุ๊ลุงยกมือไหว้ โอ้ ลูกศิษย์ลูกหาเน่อ จะไปวันนี้จะไปปู๊นน่ะ จะเดินทางไปไก๋ไปปู๊นน่ะ ไปไหนตุ๊ ไปป๊าว เลยป๊าวกั๋นเนาะ ไปน่าน ไปน่านเนี่ย ก็แคล้วคลาดปลอดภัยศรัทธาเนาะ เพราะนั้นน่ะ เป๋นตี้อินดูนะ ศรัทธาญาติโยม ตี้เปิ้นปิดกิจก๋านโฮงงาน แต่ก่อนเจ้าเขากั๋นมีโฮงงานนั้นน่ะตุ๊ลุง ไปได้รถว่ะ กั๋นนี้ก็ได้จากหั้นมาน่ะ จ้วยกั๋นน่ะ ฮิหอมรอมริบมา ได้ก็เงินเดือนมาก็เอาไปหื้อก้ารถเนี่ย แล้วบ่าเดี่ยวนี้เนี่ย ปวดเปิ้นปุ๊ดอ่ะ ไฟแนนซ์มันแน่นไปกี่เนาะ เมื่อก่อนมันรุ่งเรืองอยู่เนาะ ศรัทธาเนาะ อันนั้นจะไปประมาทเน่อ อย่าประมาทในหน้าตี้ก๋านงานนะ ว่ามันจะเจริญรุ่งเรือง หรือว่ามันจะถดถอยไป เก็บเงินเก็บคำไว้ดีๆ เน่อ เก็บเงินเก็บทองไว้ดีๆ เงินคำกำแก้ว ก็มันเป๋นสิ่งตี้สะดวกสบายในจาตินี้เนาะ เวลาเฮาล่วงลับดับขันธ์ไปต๋ามในธรรมนี่ก็ตึงใจ๊บ่ได้นะ มีก้าบุญตะเนาะนะ ตี้จะส่งเสริมไป อยู่ไปปรโลกไปหน้าเนาะ บาปกับบุญตะอั้นเน่อ จะติดต๋ามเฮาไปนะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงขอประกาศข่าวสารงานบุญสักเล็กน้อยเนาะ อนุโมทนากับคุณแม่บุญยวง แม่น้อยบุญยวง แซ่พันธุ์ เปิ้นอยู่ปู๊น ป่าเส้าสันก๋ำแปงปู๊น เปิ้นโทรศัพท์มาหาตุ๊ลุง ก่อนหน้าตี้จะเข้างาน เข้ารายก๋านเนี่ย สายมันปุ๊ดไปนะแม่นะ ตะกี้นะ ก็อันนี้เปิ้นปู๊น เปิ้นอันดอยนาแก้วปู๊นนะ เปิ้นแจ้งความจำนงว่าจะขอร่วมบุญสร้างหนตางขึ้นสู่สวรรค์ สร้างหนตาง ก็คือว่าตั้งแต่วันตี้ 1 เนี่ย เปิ้นจะบุกเบิกละนะ ลงจอบแหลก เปิ้นจะแป๋งขึ้นได ฝากตังเวียงป่าเป้า เปิ้นมันจิ้งแล้วไปหนอัน แล้วก็สี่ขึ้นไดก็ห่างตวยก่ะ และเปิ้นก็จะเริ่มพัฒนาก๋านจอบแหลกวันตี้ 1 มีนาเน่อนะ แล้วก็มีคนมาแจ้งความจำนงกั๋นก็หลาย มีเป๋นปันเป๋นหมื่นก็มี คุณแม่บุญยวงแม่น้อยแซ่พันธุ์นี่นะ เปิ้นก็ขอบริจาคมา 10,000 บาทเนาะ เปิ้นจะเอาสตางค์ไปมอบหื้อต้านพระครู ในวันตี้ 25 ตี้ไปสวดศพของป้ออุ๊ยหม่อนนวล ติปปาละปู๊นนะ เปิ้นก็จะเอาไปมอบหื้อเนาะ ขอบคุณแม่น้อยเน่อ แม่น้อยบุญยวงแซ่พันธุ์ ปี๋นี้เปิ้นว่าทำบุญไปเสียเป๋น 300,000 ป๋ายปู๊นนะ ตี้ไหนก็เป๋นตี้ดีทำหมดว่ะ เปิ้นว่าก็ต้องขอขอบคุณนะ ทำไปได้แม่นะ สร้างตางสวรรค์เนาะ สร้างตางสวรรค์ แล้วก็งานของต้านพระครูนะ เปิ้นจะส่งสการต้านข้าปอเปิ้นนะ ก็ตั้งแต่ปู๊นในวันตี้ 23 พูกนี้แล้วก่ะนะ วันตี้ 22 พูกนี้เปิ้นจะอัญเจิญศพของป้ออุ๊ยหม่อนนวล ติปปาละเนี่ย อายุ 97 ปี๋ ไปสู่ข่วงแก้วอารามตังสามนะ วัดแม่ฮ่องไคร้ วัดตี้ลูกตุ๊เปิ้นเป๋นตุ๊หลวงอยู่หั้นเนาะ จะบำเพ็ญกุศลศพตี้หั้นนะ ตั้งแต่วันตี้ 23 24 25 3 คืนเนาะ 26 เปิ้นก็จะเคลื่อนศพไปสู่สุสานบ้านแม่ฮ่องไคร้ละนะ ใผตี้ฮู้จักบางคนตี้เคารพนับถือในต๋นโตของป้ออุ๊ยหม่อนนวลก็ดี ต้านพระครูก็ดี ก็ไปร่วมทำบุญกิ๋นตานกั๋นเนาะ ไปส่งสการต้านขาบนะ อาจจะไปฮับสัง ฮับยอดสัง แต่ไปฮับโฮงตาน หรือว่าจะไปร่วมทำบุญ หรือจะไปทำบุญโดยปัจจัยก็เจิญกั๋นได้เนาะ ศรัทธาเนาะ 23 ถึง 26 กุมภา ตี้วัดแม่ฮ่องไคร้ ซึ่งป้ออุ๊ยหม่อนนวล ติปปาละนี่เปิ้นเป๋นโยมบิดา คือโยมปอของต้านพระครูชลทานพิทักษ์เนาะ ครูบาแดงนะ คนจะต้องนักต้องหลายนะ วันนี้เปิ้นจะทำบุญตึงวันอะนะ วันนึ่ง 20 ตุ๋น ต๋อนเจ๊า 20 ตุ๋น เมื่อคืน 20 ตุ๋น จ๋นเถิงวันเส ศรัทธา อย่างตุ๊เจ้าเป๋นร้อยนะ ร้อยป๋ายเนาะ ศรัทธาเนาะ ก็ฉะนั้นตุ๊ลุงขอนี่ได้คิววันตี้ 25 นะ 25 ก็เป๋นวันห้างวันดาเปิ้นพอดีเนาะ แล้วก็แหมงานนึ่งศรัทธา ก็เอิ้นหน่อยเนาะ ในความตี้เคารพฮู้จักมักคุ้นกั๋น ในเป๋นครูบาอาจ๋ารย์ตุ๊ลุง วันตี้ 23 วันพูกนี่เน่อ กุมภา เป๋นวันนั้น แฮปปี้เบิร์ธเดย์ วันคล้ายวันเกิดของต้านพระอาจ๋ารย์ ต้านพระมหาวิษณุจารุธัมโม เจ้าวัดวัดเจดีย์เน่อ ใผตี้ฮู้จักมักคุ้นนั้นก็ไปโฮมแสดงมุทิตาจิตนะ ไปโฮมทำบุญกับเปิ้น เปิ้นจัดงานวันเกิดนี่ก็จะเอาเข้ากองทุนของคณะสงฆ์เน่อนะ โฮมทำบุญกั๋นได้ แล้วก็ตุ๊ลุงในฐานะตี้ว่าเฒ่าเหลือเปิ้นหน่อย แต่ว่าเปิ้นหนุ่มเหลือตุ๊ลุงหลายปี๋อะ แต่เปิ้นเป๋นครูบาเนาะ ก็ขออำนวยอวยโจก ขอหื้อต้านพระครู ต้านพระมหาวิษณุจารุธัมโมเนาะ มีสุขภาพพลานามัยสมบูรณ์แข็งแรงเนาะ แล้วก็อยู่ประพฤติปฏิบัติ ได้ฟังสวดฟังโยตึงวันตึงวัน เป๋นร่มโพธิ์ร่มไทรของลูกศิษย์ลูกหาของศรัทธาญาติโยมเนาะ ไปกิ๋นไปตานตี้ไหน เปิ้นก็เอารถตู้ไปฮับเนาะ อันนี้ก็ทำบุญ ทำเพื่อสังคม เพราะศรัทธาญาติโยมตังหลายตวยเนาะ เอาละ อันนี้ก็ประกาศไป ข่าวสารงานบุญก็ค่อยประกาศต่อๆ ไปเนาะ ศรัทธาญาติโยม เหลือแถม 10 นาที ตุ๊ลุงจะลองเปิดสายรอบแรกก่อนนะ ศรัทธา เนาะ ลองเปิดสายรอบแรก ใผจะโทรมาก็ ก็เดี๋ยวก่อน เดี๋ยวศรัทธา ตุ๊ลุงบ่ได้ตักตังไลน์เด้อ มันเต้นเนี่ยกะ เดี๋ยวก่อนเนาะ ตักตังไลน์หื้อหน่อยก่อนเน่อ ศรีพันธ์กราบไหว้สาตุ๊ลุงเจ้า นะ แล้วก็แม่จงดี แม่จงดีก็ 700 อยู่น่ะ ก็เดียวก็ผ่อเนาะ อาจารย์นิพนธ์ คนโคราช นมัสการครับ ฟังอยู่ครับ นี่ แล้วก็มีพระมหาสมชาติ ชาตปัญโญ มีอะไรให้รับใช้บอกนะครับ ตุ๊ลุง โอ้ แต่กะเนาะ สุนี กองบุญ เดี๋ยวนี้เปิ้นเดินทางไปเถิงไหนแล้วบ่ฮู้เน่อ ท่านพระมหานะ เดี๋ยวนี้ยังแควนหน่อยฝนตกนะ ก็เดี๋ยวก็ติดต่อเปิ้นวืดก่อน ปัทมา ติดต๋ามฟังอยู่เน่อเจ้า นี่ สกาย ชมรมสกาย 82 คุณโยม คุณแม่กันดา ศรีเนตร ฟังอยู่เน่อเจ้า โพสต์มาตี้คุณแม่บุญยวง แซ่พันธุ์เน่อ แม่น้อย เจริญปอนเน่อแม่เน่อ แม่น้องโตย แม่น้อง คุณพี่ยุพิน พี่น้อยนะ หอมมาลา อันนี้เปิ้นจากแม่หยวกเน่อ ศาลากลาง กลางเวียงเจียงใหม่ แม่ศรีนวล ศรีนวล ศรีจุม ตวยเน่อ จากแม่อาย แม่ครูยา กศน. ตวยเจ้า แล้วก็อันนี้ นี่ มันเป๋นตั๋วฝรั่งเนี่ยลุงเอ้ย ลุงอ่านได้เหรอ ฟังออกเหรอ ก็ล่อนตุ๊ลุงอ่านได้ ตุ๊ลุงเลยจำมัน กะขะ กะขะงะ คำแดง คลองเม โอ้ ปี้น้องแม่สูนน้อยเนาะ ปี้น้องเมืองฝางฟังอยู่เนาะ แล้วก็มีแม่จันเพ็ญ คำโพธา โอ้ ไปไหนตวยแม่จันเพ็ญเขานี่ลืมได้ เปิ้นเล่งดีอะนะ ว่าก็แม่จันเพ็ญปิ่นเกล้า แม่จันเพ็ญ พร้อมกับคณะของเปิ้นนะ แม่พัฒนัน โยมปณิตานะ แล้วก็ลูกหลานเปิ้นไปแถมไปตานถาดหลุมอะ ไปนอนปู้นน่ะ บุญดอย ยอดดอย เปิ้นว่ายอดดอยพัฒนาอีกอะ ตำบล อำเภอบ่อเกลือ จังหวัดน่านนะ โอ้ ตำบลนี้เย็นเนี่ย หนาว โอ้โห มันลุ่มดี จินพานี คุณโยมแม่ชีจินพานี อู่ทองตวยเน่อ ลีลาวดีตวยฟังอยู่ โยมมาลัย ก้อนคำตวยเน่อ โยมมาลัย แล้วก็ท่านพระอาจารย์โหน่งเน่อ ไหว้สานะครับเน่อ อาจารย์โหน่งนี่สร้างความปีติหื้อตุ๊ลุงนะ เปิ้นแป๋งเพลงนะ อำตำนานวัดพระธาตุดอยน้อย โธ่ ฟังแล้วมันเบื่อมันกายเน่อ แล้วเปิ้นมาฮ้องเพลงดอยนางแก้วกับโยมปณิตาแถมนะ โอ้ ฟังก็ม่วน ปู่หลวงศรีวัง บังคมเนตรเนาะ จากทุ่งปู่แดง เอิ้นไปตางแม่จ๋ำปี ฟังอยู่เหรอ แม่จ๋ำปี น่านฟ้าเรดิโอตวยเน่อ ฟังอยู่ แล้วก็ป้าวรนาถตวยเนาะ ป้าวรนาถตวยนะ อันนี้ก็เปิ้นฟังกั๋น เอาละ ต๋อนนี้จะลองเช็คคลื่นก่อนเน่อ รอบแรก ใผจะโทรมาก็โทรมาตี้เบอร์ 089 955 6506 ก็ลองโทรกั๋นมาเน่อ วันนี้ก็เป๋นวันอังคาร เมื่อค่ำยามคืนบืดก็ฟังท่านพระอาจารย์เณรลักษณ์ ปัญโญนันท์เน่อ เมื่อคืนวันก๋านเปิ้นจะสืบจะต๋าออนไลน์เนาะ สืบจะต๋าออนไลน์จะสวดมนต์ ไหว้สาเจ้าตุ๊ลุง แม่อมรกะ เจ้า ฟังอยู่ วันนี้เตศน์ก็ม่วนดี แม่ญิงแม่ยางอะ ก๋างใต้หัว เออ มันจะวางแผนเน่อ ถ้าดอย ยังบ่จ่าย บ่จ่ายเนาะ แหมก้ำ แหมก้ำกะ ครับ ครับ เอ้ย ว่าก็ฟังเณรลักษณ์เนาะลุง อ๋อ ดีกะ ดีกะ เจ้า ม่วนดี เออ ตุ๊ลุงเตศน์ก็ม่วน มัน เขาก็เตศน์ฟังแล้วฟังแหมก็ม่วน ก็ ก็อันใดมีก็ว่าไปเนาะ ฟังกู้ตุ๊กู้องค์ อันใดมีก็มาว่า บ่ได้ง่อมได้เหงากั๋น ก็ฟังจังเอี้ยค่ะ แม่นแล้ว แม่นแล้ว ขอบคุณแม่อมรหลายๆ เน่อ โทรมาเป๋นเบอร์แรกเนาะ เจ้า โอ้ อันนี้นี่ ดู ว่าไปเถอะ เป๋นหยังม่วนอยู่ ไหว้สา ขอบคุณเจ้า สาธุ มั่นคงแต๊ๆ แม่อมรเขานี่นะ และรุ่นบุกเบิกโด เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง เออ แม่หลวงอะ เจ้า แม่หลวงสายฝน จันทร์กุณะ เออ อีกอะ เจ้า โทรมา วันนี้ก็ นี่อย่าป๊นวาระละเด้อ ฮะ ป๊นวาระหยัง วาระพ่อหลวงนั่นน่ะ เออ โอ้ เปิ้นป๊นวาระละ เจ้า เออ วาระเดือนเนี้ย เออ แล้วเปิ้นปลดแอกแล้วเด้อ แอกสังคมนะ แอกสังคมนะ ดีแล้ว ดีแล้ว แอกแห่งสังคม ตี้ว่าจ้วยบ้านจ้วยเมืองมาเต็มตี้ หมดวาระพอดีเนาะ เจ้า โอ้ แล้ว ดีแล้ว จ้วยต่อไปอยู่ค่ะ โอ้ อันนั้นนี่จ้วยอ่ะ จ้วยสังคมนี่จ้วย แหมหน่อยก็ ก็ได้ก็ มันตึงละดู มันตึงได้ปึงกั๋นไปตลอดนะ เจ้า ป้อหลวงก็จ้วยมาตั้งแต่เป๋นผู้จ้วยมาแล้วเนาะ เจ้า ไต่เต้ามาเป๋นป้อหลวงแล้วอะ เออ เป๋นหยัง เจ้า เป๋นหยัง ดีละ เคียงบ่าเคียงไหล่ท่านพระครูไปเด้อ แม่หลวงก็เหมือนกั๋น เออ เนี่ย เจ้า เออ ขอบคุณแม่หลวงหลายๆ เด้อ เจ้า ขอบคุณท่าน อันตุ๊ลุงเนาะ สาธุ เจ้า ไหว้สาเจ้า อันนี้นี่เปิ้น โต้ เปิ้นจ้วยเหลือสังคมมาตลอดเน้อ ตังป้อหลวงสรายุทธ สรายุทธ จันทร์กุณะเนาะ วุฒิกยุทธนะ แล้วก็แม่หลวงสายฝนเขาเนี่ย หนองผาขาวเนาะ เจริญปอน ครับ ไหว้สาครับ ตุ๊ลุง โอ้ ป้อน้อยบุญปั๋นมาแล้ว สาวงามละปูน ใจ๋บุญเจียงใหม่ ใจ๋เป๋นกุศลคนเมืองฝาง แต๊กะ แต๊กะ ถูกต้อง ถูกต้อง ฟังหาตุ๊ลุงเลยเนอะ โอ้ ดีละ ดีละ ไปเมืองน่านมาสบายแล้วครับ ปลอดภัยกู้อย่างเนาะ โอ้ ปลอดภัย ปลอดภัย เดินทางปลอดภัยอะนะ ไหว ครับผม ดีใจ๋ตวยครับ ไหว้สาครับ เดี๋ยวขอบคุณหลายๆ เน้อ ป้อน้อยเน้อ ปู้นน่ะ 22 23 ปู้นน่ะ แต่ไปแอ่วบ้านป้อน้อยนะ ไปผ่อเก้าตื่นก่อน เจ้าตุ๊ลุง ตังใดเนี่ย แม่สายทองอะ สาวรักษ์เจ้า ชัยปราการ โอ้ แม่สาวรักษ์ โอ้ ปี้น้องเมืองฝางมาโวยดู เจ้า บ่ได้โทรหาตุ๊ลุงหลายวันละ สาวรักษ์ ชัยปราการ ตุ๊ลุง เนาะ ฮะ อันตุ๊ลุงเอาป้อสาลีเป๋นม่งมาอู้ฟังนะ มันว่าอันไหนมัน ป้อสาลีปิ้นหมู่นี่มันว่าเปิ้นได้ตั๋วเก่านี่ เจ้า ปี๋บ้านตะวอดเน้อ ใค่ฟังจากตุ๊ลุงเนี่ย พิษตะวอด พิษตะม้อยนะ เจ้า เจ้า สาธุ เจ้า ฟังอยู่เน้อตุ๊ลุง ไว้ ขอบคุณ พระบาทอุดมเจ้า ขอบคุณเน้อ เจ้า สาธุ เจ้า สาธุ ไหว้สาเจ้า ป้อสาลีเป๋นม่ง เหลียวผ่อตังหลังเป๋นว่าตุ๊ลุงสะดุ้งยะยะ เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง แม่สุแก้ว สุแก้ว ศิลาพรเน้อ ติดต๋ามตุ๊ลุง ฟังธรรมจากตุ๊ลุง เมื่อค่ำยามแลงวันนี้อยู่เด้อเจ้า โอ้ ดีแล้วกะ ศิลาพร เจ้า เนาะ ติดต๋ามตลอดเด้อ แม่หญิง แม่หยาง แม่กลาง ไก่หัวเนี่ย ได้ฟังแล้วหมดแล้วเด้อ จะว่าใผเน้อ ว่าต๋ามธรรม เจ้า ต๋ามในธรรมเปิ้นเนาะ เจ้า ติดต๋ามตุ๊ลุงตลอดเด้อ ขอบคุณหลายๆ ป้อหลวงอันบ้านอันหนองผาขาวเปิ้นป๊นจากปลดเกษียณแล้วเนี่ยแต๊ เปิ้นหมดวาระ เปิ้นปลดโต้ เปิ้นก็ปลดโต้ เจ้า เซ็งบ่าเซ็งไหล่ เปิ้นปฏิบัติกับวัดกับวา โอ้ สะปะสะเปดเนาะ กวาดวัดกวาดวา ตึงป้อหลวงแม่หลวงอะ แม่หลวงสายฝนแถมเปิ้นเป๋น โอ้ กุศลส่วนบุญเปิ้นก็นัก แหนมปลดจากป้อหลวงก็เปิ้นได้เป๋นแม่หลวงป้อหลวงตลอดไปอยู่ เจ้า เปิ้นจ้วยช่วยเหลือสังคมตลอด เจ้า กราบไหว้สาเด้อ สาธุ ตุ๊ลุง สาธุ เจ้า สาธุ สาธุ เจ้า แม่สุแก้ว ศิลาพร อ้าว เจริญปอน ไหว้สาเจ้า ท่านนั้น โยมแม่ฟังอยู่นะเจ้า โอ้ ชัดเจนดีเจ้า แม่จันทร์ศรีเนาะ แม่จันทร์ศรี เจ้า สุขา แจ่งโหรินทร์เนาะ เมืองฝางก็จะร่วมทำขั้นไดอยู่เน้อท่านเน้อ โอ้ ดีกะ ดีกะ แจ่งโหรินทร์ ไปเป๋นหยังก่อ เจ้า ต๋ามก๋ำลังศรัทธา ตี้มันห่างกันไปวันนั้นน่ะ แม่นน่ะ แม่นน่ะ ก็อ้ากะ ขึ้นมาเป๋นจุ่มเป๋นหยาด ก้าวห่างกันไป นะ กำก้าวเนี่ยเตียวหมอเน้อ เปิ้นจะหื้อมัน 15 วัน 1 ถึง 15 วันน่ะนะ เปิ้นก็จะแล้วละ เอาไว้ต้อนฮับเนี่ยกะ ตี้เปิ้นจะขึ้น ตี้ขึ้นวันฉลองนะกะ เจ้า ยินดีนะแม่เด้อ สาธุ แม่จันทร์ศรี แจ่งโหรินทร์นะ 001 ตังใดจ๊ะ เจริญปอน โอ้ มาใหม่เด้อ ตุ๊ลุงเยี่ยมอยู่มั้ยนะ 001 อ่ะ ก่ำลังบอกหั้นแหละ มาใหม่เด้อ เจริญปอน เจริญปอน ไหว้สาเจ้า ตุ๊ลุง ชัดเจนดีเด้อ แม่เหลียว แม่เหลียว โข่งเป๊ามาแล้ว เจ้า สาธุเจ้า ตุ๊ลุง โอ้ แม่เหลียว ม่วนดีเด้อ ตุ๊ลุง อู้แน่ เจ้า สาธุเจ้า จะว่าใผ เด้อ ว่าใผเนาะ จะว่าใผ ว่าหื้อยายพรคนเดียวน่ะ สุภาพเด้อ เจ้า ยายพร ตี๋นแฮงตี๋นกาเด้อ ยายพรนี่นะ ว่าใผ ว่าเปิ้นนี่ เอามาละ 001 เจ้า เจริญปอน เจริญปอน เนี่ย สายเนี่ยยานะ สองเตื้อแล้วเน่อ เข้ามาใหม่ เข้ามาใหม่ ตุ๊ลุงจะเย็นอย่างมันเน่อ เจ้า ตุ๊ลุง เจริญปอน แม่บัวพัด แม่บัวพัดเนาะ เจ้า แม่บัวพัด กุลัน กุลัน ก็ดีเน่อ ตุ๊ลุงเนี่ย นั่นนะ ดีกะ กุลัน กุลัน ฮ้อนขนาดนั้น อันนี้เปิ้นอยู่ต้นซ่านเนาะ ครับ ว่าจะน่าจะลงเน่อ ฟังอยู่เน่อ ฝาง ไปตางปี้น้องบ้านคายเนาะ ปี้น้องบ้านคายฟังอยู่ก่อ ตี้ใก้ๆ กับป้อเมืองอะ บ้านป้อเมืองอะ ป้อเมืองยะถาธงอะ เอาไหว้สาครับ พระอาจารย์เณรลักษณ์ ครับ ไหว้สาครับ โอ้ เจเจกะ ครับ ข้ากำลังใจ๋ตุ๊ลุงตวยเน่อ ได้กะ ได้กะ คนเฒ่าเฝ้าดอย เณรลักษณ์ ฝากมาหื้อกำลังใจ๋ตุ๊ลุงตวยเน่อ โอ้ ขอบคุณหลายๆ เน่อ ก็นึกว่าอาจ๋ารย์นี่แหละ เดี๋ยวช่วงสุดท้ายก็หื้อเปิ้นโทรมาเน่อ เจ๊ๆ เน่อ ครับ ก็โทรมาตวยกั๋นตึงสองนั่นเนาะ ครับ ตุ๊ลุง ครับ โอ้ สู้ๆ สู้ๆ เออ นะครับ สู้ๆ ครับ ขอบคุณ ขอบคุณครับ เอาละ น้องเจเจเนาะ เอา โอ้ เดี๋ยวมา บุญมาอยู่ เจ้าอยู่ เจ้าอยู่ เดี๋ยว อ้าว เจริญปอน เจ้า เจ้า แม่นางอ้วนแต๊ ม่วนก่ะ ม่วนก่ะ อ๋อ แม่นางอ้วน ร้องกองข้าว ขี่รถบนดอยหมดเนาะ เออ โต้ โอ้โห หนตางเป๋นเลข 3 ก็มี ร้องกองข้าว เออ แม่นางอ้วน สบายดีแล้วเนาะ เจ้า เออ ดีแล้ว ดีแล้ว อยู่ดีมีสุขเน่อ แม่นางอ้วนเน่อ เจ้า จะมาปรุงมาทำเลย เออ ก็เดี๋ยวจะเล่านิทานนะ มันเกร็ดความฮู้นะ ปุโตโร ไป นั่นเน่อ ก็เดี๋ยวจะขอคิดดีๆ จากเมตตาบารมีธรรมหลวงป้อพระครูสันติเจติยากร แล้วจะเล่านิทานเรื่องงานหัน เจ้า ตี้ไปเป๋นมาของหันโกงจักรเป๋นดอกบัวน่ะเนาะ เดี๋ยวถ้าฟังเน่อ ยินดีแม่นางอ้วนเน่อ สาธุ สาธุ บุญฮักษา อ้าว 102 เจริญปอน ภาษาเจ้าตุ๊ลุง เออ แม่พิมพ์มา แม่พิมพ์เจ้า แม่พิมพ์ แม่พิมพ์มาแล้ว แม่พิมพ์ป่าแดด ฟังอยู่ฟังละเจ้า อ๋อ ดีก่ะ ดีก่ะ ป่าแดด เจ้า ชัดเจนดีเน่อ เจริญปอนเน่อ ขอบคุณหลายๆ เน่อ เจ้า ไหว้สาเจ้า สาธุ เอาเฮ็ดตะอี้ก่อนเนาะ ศรัทธาเนาะ เออ ก็เดี๋ยวก็โทรมาทำเน่อ ก็เดี๋ยวตุ๊ลุงจะอันไว้อาลัยในก๋านจากไปของคุณเศรษฐา ศิระฉายา ศิระฉายาเนาะ โฆษก พิธีกร นักแสดงต่างๆ โอ้ เปิ้นคร่ำหวอดในวงการบันเทิงมาเมินเนาะ เป๋นนักร้องฮ้องนำในวงเนี่ย Impossible ก็เดี๋ยวจะฟังเปิ้นสักเพลงนะ อาลัยเปิ้นเนาะ อาลัยเปิ้น เพลงชาวดงนี่ก็หาเนาะ เอ๊ะ เดี๋ยวก่อนเน่อ โยมเน่อ เดี๋ยวก็ฟัง เดี๋ยวตุ๊ลุงพักกำเดียวก่อนเนาะ พักกำเดียวก่อน แล้ว ศรัทธาญาติโยมตังหลายเอ๋ย ตุ๊ลุงก็พักฉันน้ำ เตียวไปเตียวมาเหียหน่อยก็ผ่อนคลาย ก็มานั่งฟังกั๋นแหมชั่วโมงตี้สองสุดท้าย ชั่วโมงตี้สองสุดท้าย ศรัทธาญาติโยมตังหลาย วันนี้เป๋นวันอังคาร วันพูกเป๋นวันปุ๊ด ฟังอันต้านพระครูเขาเนาะ พระครูสุเมธธรรมเสวี เวลาเดียวกั๋นเนี่ย ต้านพระครูอภิวัฒนวิกรม เปิ้นจะดำเนินรายก๋าน ใผมีปัญหาหยังก็โทรถามเปิ้นได้เนาะ พรุ่งนี้วันปุ๊ดนะ เปิ้นจะมาทุกเย็นวันพุธนะ ของอาจ๋ารย์พระครูสุเมธธรรมเสวี เจ้าอาวาสวัดปากทางสามัคคีม่อนฤๅษี อันนี้เปิ้นเป๋นนักปราชญ์ผู้ฮู้เนาะ ฉะนั้นก็วันพูกก็ฟัง ขอบคุณตังแม่บุญพิน แม่บุญพิน อ่ำคด เปิ้นก็โทรมา โอ้ ม่วนดีเอ้ยโด แม่ยิง แม่ยาง แม่กางก๋ายฮั้ว แล้วยายพรก็โทรมาหลังไมค์ว่ะ เจ้านะ อี่แม่จะไปตานผาสาทตวยเปิ้นก่อนเนาะ เดี๋ยวลวดปิ๊กมาฟัง ยายพรก็โทรมาอยู่ใจ๋ๆ ก็ดีว่ามันจังนี่ ก็จะเข้ารายก๋านกับยายพร อี่แม่จะไปอันบอกหื้อตุ้มได้ว่ะ จะไปตานผาสาท งานศพเปิ้นมีหิมนี่ เอ้ยโด แล้วจะฟังปิ๊กมาฟังนะ ได้ก่ะ แล้วขอบคุณปี้อ้ายใต้โหตุ๊ลุงแถมต้านนึ่งเนาะ ทองจันทร์ หาญขว้าง ต้านเลขานายกองค์การบริหารส่วนตำบลน้ำดิบเนาะ นี่ก็โทรมาหลังไมค์ฟังอยู่ โอ้ ขอบคุณเนาะ ปี้อ้ายใต้โหตุ๊ลุง อันนี้ก็ได้ร่วมงานกั๋นมาโตสมัยรถเครื่อง ขี่รถเครื่องตวยกั๋นไปวิบ โอ้ ผ้าเหลืองปิวเวิกๆ อะ สมัยเมื่อก่อนนะ สมัยปุณณวีภาพยนตร์ดังก่อน ไปมีก๋านมีงานก็ปากั๋นไป อันนี้เสมอต้นเสมอปลายเนาะ ขอบคุณตางปี้อ้ายใต้โหเฮาตวย ตี้ว่าบ่ละบ่ลืมกั๋นนะ ทองจันทร์ หาญขว้างนะ เปิ้นก็เป๋นเลขานายกเนาะ ลำหลายหลายต้านนะ ตี้ลุงบ่ลืมนะ ก็ตึงหมดอะ ตึงบ่ลืมใผสักคนอะนะ มีก้าเปิ้นจะลืมตุ๊ลุง เอาต่อไป บ่หื้อเป๋นก๋านเสียเวล่ำเวลานักไปกว่านี้ ตุ๊ลุงจะเล่านิทานก่อนเนาะ อันนี้เป๋นตี้มาตี้ไปของกำว่า เห็นกงจักรเป๋นดอกบัว เนี่ย เปิ้นมีกำต่อไปจะหลายนะหลวงนะ เนี่ย เปิ้นว่าหันบาปเป๋นบุญ หันคุณเป๋นโต้ษ หันประโยชน์บ่ใจ้ประโยชน์ มันหันกงจักรเป๋นดอกบัว หันไส้อั่วเป๋นกุนเชียง หันเหม่งเป๋นยาอมบูตัน หันพุ่มพวงดวงจันทร์เป๋นยุ้ยญาติเยอะ หันถั่วงอกเป๋นหนวดมังกร หันหลอดไฟนีออนเป๋นข้าวหลามแจ้ง หันอี่แร้งเป๋นนกยูง มันหันโฮงยาสวนปรุงเป๋นซูเปอร์มาร์เก็ต หันเหล้าขาว 35 เป๋นยาธาตุสี่ตรากิเลน นี่ หันตี้ไหนก็กระลึบกึบ อันนี้เป๋นกำม่วน กำม่วน กำม่วนกำหลิ้นบ่ได้นะหลวงเนาะ ไปกึ๊ดไปนักเนาะ แต่อันนี้เป๋นตี้มาตี้ไปของเห็นกงจักรเป๋นดอกบัวนะ เป๋นคนอกตัญญูเนาะ ด่าปอตี๋แม่ ยู้แม่ลุ่มไป หัวแตก หัวล้างข้างแตก นี่เลย ชาดกเริงว่า มิตรวินทุกะบุรุษ นี่ อันนี้เป๋นนายบาปเนาะ มีวัตถุนิทานว่า มีบุรุษผู้นึ่งเนาะ มีจื้อว่ามิตรวินทุกะกุมารนะ เป๋นลูกบ่าวจายแลว คือหมอกเป๋นแถวนี่ก่ะ เป๋นคนใจ๋บาปหยาบจ๊าเนาะ ปอแม่ว่าหยังก็ตึงบ่ได้ เถียงอยู่ป๋องๆ เนี่ย เปิ้นว่าเถียงกำบ่ตกฟาก บ่ดีนะ บ่ดีไปเถียงปอเถียงแม่นะ บ่ดีไปว่าหื้อเปิ้น แล้วก็ได้ทำร้ายมารดาของตั๋วเองว่ะ หื้อได้เสวยทุกขเวทนา ยู้แม่ตกจ๋นว่าดูกเดาะว่ะ ดูกแขนเดาะเข้าไป ตึงยืมผอมหยังอะนะ กิระดังได้ยินฟังมา เจ้ามิตรวินทุกะเนี่ยเข้าไปหา ไปลามารดา เอาอย่าไปแอ่วกั๋นเนาะแม่ อยู่เฮือนเนาะ เอาตึงอยู่อะ เอาไปแอ่วกั๋น ก็จะไปขี่เฮือสำเปาเนี่ย ยู้แม่ก็ห้ามเนาะ ไปเมินเต๊อะลูกเอ๋ย มันอันตรายนะ ไปเมินเต๊อะ เปิ้นห้ามไว้ มันก็ยู้แม่มัน บุบแม่ บุบปอ ตี๋ปอตี๋แม่นี่บ่ดีกำแล้วเนาะ ศรัทธาจะไปเยียะเนาะ แม่เขาจะไป เอ้ย แม่ไปเยียะได้หื้อ อี่แม่ ของอี่แม่ก็ต๋ายไปแล้ว ลูกนะก่ะเนาะ ลูกมันไปเยียะหื้อแม่เนาะ เออ ใค่เขามาฟังแต๊ตวยนะ แล้วก็ยู้แม่กุนแล้ว จ๋นบ่าดูกเดาะละ ดูกหักตังในนะ แม่ก็ไห้ๆ โฮยๆ มันตึงมายืมมาผ่อ ขี่เฮือซาลาเปา โทษสุมาเต๊อะ ขี่เฮือซำเปาบ่ไปแม่น้ำทะเล แม่มันก็มีความฮักใคร่ โอ้ย ห้ามปรามจาใดจาใดมันก็ตึงฟัง เอาตางหน้าปิ้นไปนะ ลูกนี่มันบ่ฟังกำป้อกำแม่นี่ เปิ้นว่าตึงบ่ได้ดิบได้ดีนะ ศรัทธา พระเจ้าคินเฮาย่า พระเจ้าคินเฮาแต๊ๆ บางพ่องนี่ใจ๋บุญสุนตานนะ ศรัทธา มีป้อมีแม่ แล้วก็ลูกนี่ ปุโธ่ ตี้ไหนก็ไปหมด กิ๋นตานตี้ไหนเปิ้นก็ไป เปิ้นกล่าวว่า เออ เฮาจะไปกึ๊ดหั้นกิ๋นหั้นตานนี่เนี่ย ไปตานเตนเข้าวัดเน่อ ไปหั้น ไปตี้หั้นตี้นี่เนี่ย ไปหมดอะ ศรัทธา นะ วัดตี้ไหนไก๋ๆ ครูบาดัง ครูบาน้อยเกิด ปุ้น ไปตังหลายสายปุ้นน่ะ ไปกั๋นอยู่น่ะ เปิ้นว่าตักข้าวร้อยปากปันปาก บ่เต้าตักข้าวใส่ปากป้อปากแม่ว่ะนะ เถิงไหนละ เจ้ามิตรวินทุกะนี่ก็ มันทำร้ายแม่มัน มารดามัน แล้วก็ ขึ้นไปสู่นาวา และเฮือก็แล่นไป ไปเถิงก๋างแม่สมุทรทะเลนะ เฮือก็หยุดกึกอะ เฮ้ย อั้น ปุโธ่ นายกัปตันก็ยิ่งอี้ เฮือเฮานี่น้ำมันก็บ่ใจ้เสกนี่ ใส่มาเต็มตี้แล้ว เฮือหยุดกึกหมุนจนๆ นี่ ก็เลย โอ้ มีคนอาเพศ มีคนใจ๋บาปหยาบจ๊าขึ้นมาบนเฮือหน่อยนะ เปิ้นก็เลยจับสลากกั๋นนะ จับสลากก็มา นายวินทุกะ นี่ก็จับได้เถิงสามเตื้อหอ สามครั้งเลย นายสำเปากัปตันก็เลยยู้มัน นายนี่เป๋นคนบาปจ๊า บ่ดีขึ้นเฮือเฮาเน่อ นี่นะ ก็เลยหื้อนายมิตรวินทุกะนี่นะ ลงจากเฮือแปไปนะ ไล่ลงจากเฮือไป มันก็ลอยไป ลอยไปนะ ก็ดึกน้ำไป ดึกน้ำไป ลงเฮือไปจ๋น นะ ไปปะตี้เกาะแห่งนึ่งอะ ไปปะอยู่ตี้เกาะ เกาะก็คือมันเป๋นแผ่นดินตี้มันโสดขึ้นมา มีหนตางเข้านะ มีก้าน้ำเถิงสี่ห้าด้านนะนะ น้ำรอบหมด มันก็เตียวขึ้นไปบนเกาะนั้นนะ โอ้ เป๋นว่าเกาะนั้นเป๋นเปรตตึงหมดว่าอาศัยอยู่ตี้หั้นนะ คนใจ๋บาปหยาบจ๊าอาธรรมตังนั้นตี้ไปทะลงทุกขเวทนาอยู่ตี้หั้นนะ นายมิตรวินทุกะ ขึ้นไปในบนเกาะนั้นก็ไปหันเปรตต๋นนึ่ง เปรตต๋นนึ่งนี่นะ คือโสเปโต เปรตต๋นนี้นี่ ตั้งแต่จาติก่อนนี่ได้ทำร้ายแม่ ได้บุบปอตี๋แม่ จึงได้มาทนทุกขเวทนา ทุกขเวทนาอยู่ มีกงจักรว่ะ ปัดอยู่บนหัวหมุนจ๋นๆ อยู่หั้นน่ะ เลือดนี่อาบลงมานะ เต็มเนื้อเต็มตั๋วแหละ แดงแป๊ะแดงแผงนะ ตึงกลางวันตึงกลางคืนว่ะนะ ได้ฮับทุกขเวทนาเป๋นประก๋านนักกำแล้ว นายมิตร นายบาปนี่นะ นายมิตรวินทุกะ หันกงจักรดังนั้นแล้วก็หาว่าดอกบัว โอ้ย งามแต๊ งามวาแต๊ว่ะ โอ้ เป๋นตี้ใค่ได้ใบนะ เฮาใค่ได้อะ เฮาใค่ได้อะนะ เลือดไหลออกมาต๋ามเนื้อต๋ามตั๋ว เลือดอาบเลือดหลำออกมาต๋ามเนื้อต๋ามตั๋ว ก็หันว่า โอ้ อันนี้เป๋นเครื่องประดับมันเลยนะ โอ้ เป๋นแก้วแหวนแสนสิ่งตี้หมดน่ะ ตี้มันจำพันรอบเนื้อรอบตั๋วเนี่ย โอ้ เป๋นตี้งาม เหมาะแต๊เหมาะว่า เฮานี่บุญดีใค่ได้ เฮาขอ เฮาขอนี่ว่ะนะ มิตรวินทุกะเสร็จ นั่นก็เลยวิงวอนน่ะ ขอเต๊อะนายเอ๋ย เฮานี่มาใค่ได้ล้ำเลิศ เฮานี่ใค่ได้ด้วยบุญศีรษะของต้านนี่นะ ขอเต๊อะ ขออันประทานหื้อเฮากำเต๊อะ อี้นะ ปรากฏว่านายเปรตตี้มันโดนอยู่หั้นแต่เมินแต่หลายภพหลายจาติแล้วกั๋นเนาะ มันก็กึ๊ดในใจ๋ว่า โอ้ บ่าเดี่ยวนี้เฮาจะป๊นตุ๊กข์แล้วลูนี่ ไอ้หมอนี่นี่มันจะมาเป๋นเฮานี่มันก็ท่าได้ เกยทำร้ายแม่อย่างเฮาเนี่ยเนาะ มันหันกงจักรเป๋นดอกบัวกา มันหันไส้อั่วเป๋นกุนเชียงกา เนี่ย มันก็ โอ้ ดีกา ดีกา เนี่ย นายวินทุกะนี่ก็ ต้านจะเอาเต้าใดนะ ต้านจะขายเต้าใด อันนี้มีเนาะ ตุ๊ลุงแปลออกนะ โอ้ บ่ขายนะ ยกหื้อฟรีๆ นะ ปรากฏว่า เปรตต๋นนั้นก็เลยยกดอกบัวนั่นนะ มันจะป๊นตุ๊กข์แล้วเนาะ ยกดอกบัวงามอันนั้นมาใส่หัว ปวดหัวกำนั้นเอาแล้ว ปวดหัวพัดหมุนจ๋นๆ ฮ้องเอ้ยเอ้ย ฮ้องหาป้อหาแม่ นายวินทุกะนี่ก็ปวดโต้ษทะลงทุกขเวทนา ตึงกลางวันตึงกลางคืน หาตี้ไหนได้ กงจักรนั้นเป๋นว่า บ่ใจ้ดอกโบสักกำ มาพัดผ่านหัวน่ะ เลือดอาบเลือดไหล เลือดตี้อาบมานั่นก็เป๋นสาบตี้มาเนี่ย แดงแป๊แดงแผงเป๋นเลือดตังนั้น ไปเคิงประดับอย่างตี้ไหนนะ หลังจากนั้นนายเพชรคนนั้นก็ป๊นตุ๊กไป เพราะว่ามีคนมาฮับแตน นายวินทุกะนี่ก็มาฮับแตนนะ แล้วก็ได้เสวยทุกขเวทนาต่างหันมาเป๋นต้นไปนะ อันนี้จะหันได้ว่าคนตี้เกยทำฮ้ายปอทำฮ้ายแม่นะ ด่าปอตี๋แม่ ปอแม่เปิ้นเสกหื้อหมดอะหลวงเหย เสกหู เสกต๋า เสกปาก เสกหูดัง เสกแขน เสกมือ เสกแข้ง เสกขา เสกหื้อหมดอะ จ๋นครบองค์กะ 32 หลวงนะ เปิ้นเสกต๋าเอาไว้หยัง เอาไปด่าปอด่าแม่ ด่าโดยสายต๋าก็มีนะ หูดังลอ หูดังก็ด่าได้ มันตึงดังดังอยู่ ฟุ้ย อย่างควายอะ ศรัทธา ควายนะกะ มันถ้าสู้กั๋นนะ มันดังดังอยู่ ฟุ้ย ฟุ้ย ฟุ้ยแหละ เดี๋ยวมันอ่อนกั๋นด้วย ควายปู๋นะ ควายงานอ่อนกั๋นน่ะ ก็เดี๋ยวอ่อนกั๋น มันแหงนอยู่ฟ้าปู๊น ควายนี่มันจะจุนกั๋นน่ะ เดี๋ยวก็ตับติ๊บตับเดือนนี่ บ่โดน ดีมเดือเขาฮักเขาหล่อนเหมือนกั๋นน่ะ แล้วเปิ้นเสกปากมาไว้อยู่ เสกปากมาไว้จะดี ไว้ด่าปอด่าแม่ บ่ดีเน่อ ศรัทธาเน่อ ไปด่าปอด่าแม่นี่นะ เป๋นคนตี้ว่าอกตัญญู ไม้เต๊ายังดีกว่าลูกเต้าอกตัญญู เสกแขนเสกมือไปตบปอตี๋แม่ก็บ่ดีเนาะ ศรัทธาเนาะ อันนี้ก็นิทานเรื่องนี้ก็จบลงไปนะ เห็นกงจักรเป๋นดอกบัว ก็มีด้วยประการฉะนี้เนาะ ต๋อนนี้ไป ศรัทธาญาติโยม ตุ๊ลุงจะเอาคติธรรมของคนดอยนกยูงนะ มาพิจารณา หลวงเอ๋ย หันอะหยัง ยังบ่ได้พิจารณาข่าว ยังบ่ได้กรอง ไปฟังสรุปเน่อ ลองฟังเอาเรื่องนี้นะ หลวงเน่อ ฟังนะ บ่ต้องกิ๋นใจ๋ขนาด ตุ๊ลุงจะบ่กัดอกนะ พิจารณาธรรมต๋ามพักเบรกต๋อนกิ๋นข้าวอี้นะ เปิ้นเขียนมาว่าอย่างอี้เนาะ กับข้อคิดมุมดีๆ มาฝากแบ่งปั๋นหื้อทุกคนเน่อ จากเมตตาธรรมหลวงปอต้านพระครูสันติเจติยากร ซึ่งเปิ้นเป๋นเจ้าอาวาสวัดเกตการาม ก๋างเมืองเจียงใหม่ เปิ้นบอกว่าอย่าไปตัดสินคนอื่นตี้เฮายังบ่ฮู้ความจริงเน่อนะ มีตุ๊เจ้าตุ๊นนึ่งหลวง ตุ๊เจ้าตุ๊นนี่นะ ขับรถก๋างดึกก๋างดื่นว่ะ โอ้ ยามก๋างคืน ดึกดื่นก๋างคืน เปื้อหยัง เปื้อจะนำเอาสามเณรตี้ป่วยหนัก รีบไปตี้โรงพยาบาลห้องฉุกเฉินอย่างกะทันด่วนนะ คนตังหลาย คนขับรถเปิ้นมีหั้น เปิ้นไปเยี่ยมแม่เปิ้น มีใผขับรถ ตุ๊ปีก็เลยขับรถหื้อเองเนี่ย ไปเถิงโฮงยา หมอก็วินิจฉัยว่าถ้ามาละ ถ้ามาเกินกว่านี้นะ โอ้ เกินว่ะ นะ ถ้ามา เปิ้นว่า เฮ้ย มันจะเกินไป ตุ๊ลุงก็กั๋วเปิ้นฮู้อู้ก่ะ ถ้ามาช้ากว่านี้อีก 10 นาทีนะ ไม่มีแล้ว เฮ้ย ดู หมอเปิ้นว่าอั้นน่ะ แล้วคนหันก่ะ คนหันตุ๊ปีเปิ้นขับรถก่ะเนาะ โอ้ย เสื้อเหลืองซิ่งเนี่ย ไปถ่ายรูปลงโซเชียลอะนะ มารศาสนาขับรถท่องราตรี แน่ มันข่าวบ่ได้กรอง มันก็ว่าไป ศรัทธาญาติโยม คนก็ปากั๋นด่ากั๋นแจ้งกั๋นเสื่อมศรัทธาอย่างมากนักอะ เอี้ย นี่ ข่าวบ่ได้กรองอะ ศรัทธาเอ๋ย มีความเป๋นมาเป๋นไป อย่าไปเชื่อตามที่สายตาที่เราเห็น ต้องไปผ่อก่อนว่า โอ้ ถ้าว่าจ๊าแถมหน่อยเดียวอะ ชีวิตน้อยๆ ของสามเณรจะบ่มีแล้ว ศรัทธาเอ๋ย หยังก็ผ่อนมากผ่อนเบาพ่องลอ ตุ๊เจ้าเนี่ย เปิ้นจะว่าจ่างขับมาแต่ เปิ้นปิ๊นขับมาแต่มื้นน่ะ เนาะ แหมเรื่องนึ่งศรัทธา อันนี้ก็นางพยาบาลจื้อนภานะ พยาบาลนภาคะ เอ้ยนะ พยาบาลสาวนี่เปิ้นก่ำลังกดโทรศัพท์ ส่งไล่รายงานผลเลือดคนไข้หื้อคุณหมอนะ คุณหมอบ่อยู่บ้าน บ่อยู่คนละตี้ดูนะ คนหันก็หันอันนางพยาบาลนภาน่ะนั่งกดโทรศัพท์ ถ่ายรูปลงโซเชียลแถมแล้ว บอกคนไข้เยอะแยะไปเบิดเลย บ่เต๋อ ยังไปผ่อเปิ้น ยังมาหลิ้นเฟซหลิ้นไลน์หั้นอยู่ เอี้ย นะ ยังมาว่าเปิ้นน่ะ โอ้ ยังบ่ห่วงใยพ่องว่าคนไข้มีเป๋อเลยเป๋อเต๋อ คังเออคังเอยอะ อยู่หื้อแล นางพยาบาลนี่ยังมากดไลก์กดแชร์หยังน่ะ เอี้ย เนี่ย ไปว่าเอี้ย แล้วก็ไปลงข่าว เปิ้นก็รุมด่า รุมด่ารุมว่านภา ตี้บ่ดี บ่มีจิ่นดีนะ ด่าเปิ้นอย่างมีจิ่นดีนะ ย่อมหาฮู้ไม่ว่าเปิ้นกดนะ หื้ออันเนี่ย ผลก๋านตรวจเลือดหื้อกับอันคุณหมออะเนาะ มเรื่องนึ่ง ขจร นี่ ป้อจายคนนึ่งจื้อขจร เปิ้นเป๋นวินมอเตอร์ไซค์อยู่ปากซอยนะ ก่ำลังใจ๊ไม้ฟาดจายคนนึ่งนะ ตี้ก่ำลังกระชากสร้อยเปิ้นมา ผ่านมายกๆ อะนะ เออ ลักเหมือนกั๋นน่ะ เปิ้นจ้วยโด จ้วยคนนะ มันกระชากสร้อยเปิ้นน่ะ เปิ้นก็หุดเอามาแล้วเปิ้นก็ซ่อมนะ เอาหื้อหน่อยนะ หลีนหื้อหน่อยนะ เอามาหยอด หยอดเข้าตุ้มนะ คนหันก็ปากั๋นไปถ่ายรูปลงโซเชียลว่าวินโหดฟาดคนอย่างไม่ยั้งโดยไม่มีทางสู้ นี่ คนก็ลุมด่าลุมว่าขจรทั่วทั้งประเทศ นี่ เอี้ยนะ แถมเรื่องนึ่งศรัทธา ตุ๊ปีมานพ นี่ ตุ๊ปีมานพ แม่นี่จื้อเปิ้นนะ พระมานพนี่เนาะ แม่เปิ้นป่วย อยู่ติดตั่งติดเตียงอยู่มาแต่เหิงเมินนานแล้ว แม่เปิ้นอยู่ตี้บ้าน มีน้องบ่าวเปิ้น น้องจายเปิ้นน่ะ เปิ้นว่า ตุ๊ปี ตอนเปิ้นเอาข้าวหื้อแม่ เล้งหื้อแม่กำเน่อ อันตั๋วข่อยนี่จะไปทำธุระในเมืองก่อนนะ เนี่ย มีใผอยู่เฝ้า เนี่ย ตุ๊ปีมานพก็เถิงตอนมาก็ เตียวมาก็มาดาจ้าหน่อยก็ พอบ่าย 2 นี่ ก็ไปหาซื้อข้าวหื้อแม่เนาะ ตุ๊ปีมานพก็ไปซื้อเกาเหลาผสมเกาหลี ไปจ่ายหื้อใด โอ้ ตุ๊ลุงก็ไปซื้อเกาเหลามาเอ แล้วก็ซื้อโข่กอมกอ โข่ไข่ใส่ ผัดกะเพรากะ ผัดกะเพราใส่ไข่ดาว แบบของโปรดตี้แม่เปิ้นชอบนะ ตอนบ่าย ตอนบ่ายแล้วนะ คนหันก็ปากั๋นไปถ่ายรูปนะ ลงโซเชียล หาว่า อัน ตุ๊ปีตั๋วนี้ได้กิ๋นข้าวแลงเว้ยอะ ดูสิ หลิ้นเอาโข่กอมกอ หลิ้นเอาเนี่ย เกาเหลาอะ แล้วก็หลิ้นเอาอันนั้นไปอะ ดู โอ้ มาไปกิ๋นกั๋นคืนไกลอะ คนก็มาลุมด่าลุมว่า ว่าทั้งวัดเลยว่ะ ดู ทั่วประเทศเนี่ย นี่คือโซเชียลมีเดียนะ ตี้มีคนจ๋ำนวนบ่น้อย ตัดสินคนอื่นจากสิ่งตี้หัน นี่ หันบ่หันตังใน ศรัทธาญาติโยมเนาะ หันตังนอกเนี่ยนะ แล้วก็ทำหื้อ จะเปิ้นว่า และทำตั๋วเป๋นศาลโซเชียล ศาลโซเชียล บ่ใจ้ พิพากษา จี้ผิดจี้ถูกคนอื่น นี่ ก็จะมีกี่คนกั๋นตี้จะผ่อเรื่องราวต่างๆ อย่างรอบคอบรอบด้านเนาะ เอี้ย มีอย่างเอี้ยนะ แล้วก็สืบค้นหาข้อเท็จจริงจากสิ่งตี้หันนะ เปื้อจะนำมาก๋านตัดสินใจ๋หื้อถูกต้องเนาะ บางคนชอบติฉินนินทาคนอื่นจากสิ่งตี้มีเฉพาะหน้า หันเฉพาะหน้า แล้วก็ด่าไว้ก่อนนะ ด่าไว้ก่อน ก่อนตี้จะหาความจริงตี้จะมีมา นี่ เฮาต้องยอมฮับว่า มีคนประเภทนี้อยู่ในโซเชียล โซเชียลนี่ มีเดียเนี่ย บางครั้งเฮาก็ต้องยอมฮับข้อมูลด้านเดียว มายอมฮับข้อมูลด้านเดียว แล้วก็ด่าคนอื่นแล้ว นี่ ได้ฮับข่าวสารบ่ครบถ้วน เฮาก็ด่าคนอื่นแล้ว เนี่ย อย่างเอี้ย ไปด่าตุ๊ปีมานพอะ แม่เปิ้นติดตั่งติดเตียง แล้วก็น้องเปิ้นจะไปในเมือง เปิ้นก็ขอนิมนต์ตุ๊ปีเอาข้าวเอาปลาไปหื้อแม่กำเน่อ หื้อแม่เปิ้น น้องจะไปตี้หั้นตี้นี่ เปิ้นก็ว่าไปเนาะ ตุ๊ปีเปิ้นก็แวะต๋ามตุ๊ปลาด ตุ๊กาดร้านก๊า เอาไปซื้อเกาเหลาผสมเกาหลีมา บ่ใจ้ เอามาก็เปิ้นก็ถ่ายอะเนาะ อ้าม เดี๋ยวนี้ตุ๊ลุงก็เวลากายมาตางอัน กาท่าป่าป้อม ห้ามดีตุ๊ลุงเขาดื่มลุงเนาะ ก็เปิ้นถ่ายโซเชียลเนาะ ก่อนนี่ปะโธ่ เรื่องหาเรื่องหามเนาะ ยับๆ เดี๋ยวนี้ห้าม เปิ้นบ่หื้อลุงละนะ เขาจะไปถ่ายไปต่างบ่ดีนะ คนจะทำลายก็มีนะ ศรัทธานะ หลายคนตี้เกยด่า เกยว่าคนอื่นเสียหาย ยิ่งด่าพิมพ์กำหยาบคายเต้าใด ยิ่งประจานตั๋วเองเต้านั้น นี่เปิ้นว่านะ โลกบ่ได้มีด้านเดียวเน่อ อย่าไปมองหยังด้านเดียว มุมเดียว อย่าตัดสินคนอื่นจากก๋านตี้ว่าความกึ๊ดของตั๋วเองอย่างเดียว อย่าเพิ่งตัดสินใจ๋คนอื่น อย่าเพิ่งตัดสินคนอื่น โดยตี้เฮายังบ่เข้าใจ๋ความจริง ยังบ่ฮู้ความจริงเตื้อ นี่เปิ้นว่านะ แล้วก็ถ้าเฮาเพียงระวัง ตั้งมั่นในจิต ฮักษาจิตของเฮานะ ในก๋านเป๋นเพียงผู้มองผู้เห็น โดยบ่เอาวิญญาณจิตเข้าไปเป๋นผู้มองนะ ก็เป๋นเพียงสักแต่ว่าในสิ่งตี้เข้ามากระทบตางอายตนะตังหก ต๋า หู จมูก ลิ้น ก๋าย ใจ๋ ก็เท่ากับเพิ่มชาติเกิด แล้วก็ได้ลดน้อยลงนะ บ่ได้ไปสร้างกรรมตางก๋าย วาจ๋า ใจ๋หื้อเพิ่มเข้าไปอีก ต้องดับตี้ปาก แล้วก็ความกึ๊ดปรุงแต่งของเฮาเอง เพียงเต้าอี้อย่างเดียวเลย แน่ เปิ้นว่านะ แล้วก็เมื่อเฮามีเป้าหมาย เฮาจะได้ฮู้สึกขี้เกียจในก๋านทำความเพียร ในความเพียรเลย ตางจิตว่างเนาะ เมื่อจิตเฮาว่างจากภาระหน้าตี้ หาองค์ภาวนากับตั๋วเองนะ เปิ้นก็บอกว่า เมื่อจิตเฮาอยู่กับองค์ภาวนา จิตจะบ่ไปสร้างกรรม บ่จะไปสร้างบาปกรรมหยังแล้ว จะบ่เบียดเบียนทำลายใผๆ บ่ว่าจะฮ้าย กล่าวฮ้ายใผ นินทาใผก็บ่มีเลยนะ ศีล เปิ้นว่าศีลของเฮาก็จะบริสุทธิ์ผุดผ่อง ทั้งวันนี้และวันหน้า วันไหนๆ ก็ตาม ให้ไปเป๋นตี้ราบรื่น ตลอดปีและตลอดไป จบ ศรัทธาญาติโยม ต้องขอกราบขอบคุณในเมตตาธรรม คนดอยนกยูงเน่อ เมตตาบารมีธรรม หลวงป้อพระครูสันติเจติยากรนะ เจ้าอาวาสวัดเกตการาม ตี้เปิ้นส่งเรื่องดีๆ ข้อคิดดีๆ มาหื้อนะ ศรัทธาญาติโยมตังหลายเนาะ ได้ฟังกั๋นไป แล้วก็ในวันนี้ ศรัทธาญาติโยม เป๋นวันอังคาร วันอังคารเมื่อคืนเบิดก็ฟังรายก๋านนะ ช่วงเจ๊านี่ 6 โมงนี่ก็ฟังต้านพระครู เปิ้นบ่ได้มา ถ้าเปิ้นบ่ได้มานี่ก็ สามเณรเอาหลักก็มาเจ๊าหื้อหน่อยก่ะ เจ๊ๆ เนาะ มาเจ๊าหื้อหน่อยก่ะ ตั้งแต่ 6 โมงไปเลย จากยาวลากยาวไปเลยก่ะเนาะ พูกวันปุธนี่ก็ฟังตางปู๊นเนาะ ตางต้านพระครูสุเมธธรรมเสวีเนาะ ตี้เข้ามากำลุนนี่ก็มีหลายต้านเนาะ ตี้เปิ้นมากำลุนนี่นะ เมตตาบารมีธรรมอาจ๋ารย์ต้านพระอนาลัย อนาลโยเนาะ ไหว้สาตุ๊ปีนะครับเนาะ นี่ก็เปิ้นเป๋นพระวิปัสสนาจารย์นะ เป๋นลูกศิษย์ลูกหาของพระเดชพระคุณหลวงปู่เหมือนกั๋น เปิ้นมาปฏิบัติธรรมตี้วัดพระธาตุเจ้าสลีจอมตองนะ เปิ้นว่ามันมาสองครั้งแล้วนะ เปิ้นเป๋นเจ้าอาวาสวัดหนองเหงือกเนาะ ซึ่งเปิ้นจะได้ไปสอนวิปัสสนาจารย์ สอนกรรมฐานทุกวันเสาร์วันอาทิตย์ตี้วัดพระธาตุหริภุญชัยนะ แม่หลวงสุมาลังกาพินเนาะ ปู๊นไปอยู่ป่าห้า ป่าห้าก็ปู๊นนะ ตำบลเมืองจี๋อะเนาะ โอ้ ตำปู๊นก็มีหลายก่ะ เปิ้นฟังอะนะ แม่พลอยมณีเขาก้า ไอ้หนานน้อยหนานทหารเก่าก้านะ แล้วแม่บัวลอยเขาก้าเนี่ย ปอมะลิเขานี่ โพสต์ไปตางปู๊นแถม แม่ครูลาวัลย์เขาก้านี่ แม่เจียมจิตเขา แม่นีเขาปู๊น ตางปู๊นเปิ้นก็ฟังกั๋นนักกั๋นหลายนะ ขอบคุณเนาะ โพสต์ไปเถิงปู๊นอะ เปิ้นฟังกั๋นนะ โพสต์ไปเถิงอันต๋าจักรปู๊นอะ สายนะ เปิ้นฟังกั๋นหลายเนาะ แล้วก็แม่วันลานะ แม่วันลาตั๋วเนาะตี้ฟังนะ ขอบคุณเนาะตี้เปิ้นฟัง โอ้ ตุ๊ปีอรุณเนาะ พระครูปลัดอรุณโชติปัญโญนะ อันนี้เปิ้นอยู่วัดโสภณารามนะ ตุ๊ปีอรุณเนี่ยนะ วันนั้นเปิ้นก็ไปปฏิบัติธรรมตวยกั๋น ขอบคุณนะตุ๊ปีตี้แท็กมานะ เปิ้นก็ทักมาตางไลน์ ยายแดงดอกตาล่อมตวยเนาะ ยายแดงดอกตาล่อม แม่รัตนาตวยนะ แม่ศรีพันธ์ตวยเนาะ ฟังกั๋นอยู่ ต้องขอขอบคุณเนาะตี้เปิ้นทักมาตางไลน์ อันนี้กราบไหว้สาตุ๊ลุงยอง อันนี้ก็มีญาติธรรมสายเมืองฝางนี่เปิ้นมาฮอมสร้างบันได ส่วนแม่จงดีนั่นก็ฮอมไปแล้ว ฮอมไปแล้ว วันตี้ 8 ธันวา เออ ดีกั๋นเนาะ นี่ฝากมาใหม่เนาะ จ้วยประกาศตวย เฮ้อ เปิ้นมาฝากมาใหม่เนาะ มีใผล้ำเหลือ อันนี้ก็รับบริจาค จุนสิ้นเดือนนี่เนาะนะ โอนเข้าบัญชีศรีสองเมืองได้นะ อันนี้ก็สะพานบุญก็คุณแม่จงดี เชื้อกันทาเนาะ เปิ้นมา อันนี้ก็ตี้สายบุญของเปิ้นก็มีนายนเรศ หน่ออาสา บ้านนันทารามฝาง 100 บาท แม่บัวพัด หน่ออาสา บ้านนันทาราม ฝากมาจากเมืองฝางแถม 200 บาท ป้อใจ๋ แม่คำ เกื้อการุณวงศ์ บ้านหัวฝายเน่อ ฝากมาแถม 200 บาท แม่ขจร อู่ทองคำ บ้านหัวฝาย แถม 100 บาทเน่อ แม่จันทร์ศรี สุขา แจ่งโฮริน 100 บาทเนาะ ได้ 700 แล้วนี่ อันนี้สายของคุณแม่จงดี เชื้อกันทาเน่อ ใผจะฝากฮอมก็ไปตี้หั้นเน่อ สะพานบุญนะ คุณแม่จงดียินดีต้อนฮับ เปิ้นก็จะได้เอาไปสร้างบันไดสวรรค์กั๋นต่อไป วันตี้ 1 เน่อ ศรัทธาเน่อ วันตี้ 1 นี่ ลุงจอบแหลก ลุงคอบกแหลกนะ ก็เปิ้นจะเริ่มทำ เปิ้นเอา 15 วันนั่นน่ะนะ หื้อแล้ว 1 เถิง 15 นะโยมเน่อ ใผจะไปเป๋นเจ้าภาพก็ขอบคุณตังหลายๆ ท่านตี้เปิ้นออกกั๋นเป๋นหมื่นเนาะ ตระกูลสารภีก็ดี แล้วก็ป้อบุญเย็น วิชาเถินก็ 10,000 บาท แล้วก็มีเจ้านี่ก็แจ้งความจำนงมานะ แม่น้อยบุญยวง แซ่พันธุ์ เปิ้นก็แจ้งความจำนงมาแถม 10,000 บาทนะ เปิ้นว่าจะเอาไปเงินไปมอบหื้อต้านพระครูตี้งานศพของป้ออุ๊ยหม่อนนวล ติปปะละนะ วันตี้ 25 นี่นะเนาะ ต้องขอขอบคุณ ใผจะฮอมตั๋วต๋ามเจตนานะ ศรัทธาเนาะ 100 200 ต๋ามแต่เจตนา แจ้งความจำนงมา ก็จะแจ้งมาตี้ตุ๊ลุงนี่ก็ได้ เพราะว่ามีรายจื้อบัญชีกองทุนพระศรีสองเมืองอยู่นะ ก็แจ้งมาได้ อันนี้ก็เป๋นข่าวสารงานบุญ ก็วันพูกนี่ก็จะไปลืมเน่อ ศรัทธา ช่วงเจ๊านี่ก็เปิ้นก็จะมีก๋านทำบุญนะ อายุวัฒนมงคลของอาจ๋ารย์ต้านพระมหาพิษณุ จารุธัมโม วันตี้ 23 นี่เป๋นวันเกิดของเปิ้น 40 ป๋ายแล้วกะเนาะ 30 ป๋าย 40 ป๋ายเนี่ย อาจ๋ารย์พระครูนะ เปิ้นก็ถ้าว่าใผร่วมทำบุญบริจาคกับเปิ้น เปิ้นจะเอาเข้ากองทุนสงฆ์หมดอะนะ อันนี้ก็ข้อมูลจากคุณแม่จันทร์เพ็ญ คำโพธา เปิ้นบอกหื้อเป๋นอย่างเป๋นอย่างไว้เหมือนกั๋นนะ แล้วก็วันพูกนี้ก็เปิ้นก็จะเขินศพของป้ออุ๊ยหม่อนเนี่ยไปสู่วัดอันแม่ฮ่องไคร้กั๋นต่อไปเน่อ ศรัทธาเน่อ ตุ๊ลุงเขาจะไปวันตี้ 25 เนาะ ตุ๊ลุงก็ติดสอยห้อยต๋ามเปิ้นไป วันตี้ 25 นี่ก็เป๋นวันดา วันห่างกั๋นเนาะ เอาละ บอกตุ๊ลุงหมดเฝ้าแล้วนี่ เดี๋ยวเนี่ย กึ๊ดไหนมันได้ไหนแล้วนี่ เอาแล้ว โอ้ คุณคิงปูเหยียบปูเหยียบ ตุ๊ลุงว่าเปิดสายอันนี้ เปลี่ยนบรรยากาศกำเนาะ ตุ๊ลุงก็จะได้เปิดสายหน้าไมค์ ใผจะโทรมาก็โทรมาตี้เบอร์ 0899556506 ก็โทรกั๋นเข้ามา วันพูกวันปุธนี่ก็เมื่อแลงเนาะ 6 โมงตุ๊ลุงก็เข้ารายก๋าน แต่ว่าตังเฮานี่บ่ได้ยินนะ แต่ได้ยินไปตังปู๊นสองคืนได้ ห้วยตองสักกับอันปู๊น เวงป่าเป้า แม่ขจารย์โมเดิร์นเรดิโอนะ โอ้ สามเณรเอารัก ปัญโญนันท์ ไหว้สานะครับเน่อ ครับผม กราบไหว้สาครับลุง ครับ ไหว้สาครับ คนเฮานี่มักจะบ่พินิจพิเคราะห์ ถ้าจะว่าหยังก็บ่ได้ดูอะเนาะ นะกะ มันก็เหมือนกับไอ้พังพรน่ะ เหมือนกับพังพร พังพรจ้วยขบ แต่กะ ป้อแม่มันไปหัน โอ้ มึงฆ่าลูกกูก็ค้อนซะเหีย เปื้อฮู้ เปื้อฮู้ว่างูนอนต๋าย ได้กะ เลยกะ อะ ได้กะ กิ๋นแหนงแต๊ กิ๋นแหนงกะกิ๋นแหนงแล้วเอาหยังคืนได้ อย่างกำได้ด่าเปิ้น อย่างบางคนไปด่าเปิ้นเนี่ย บ่พินิจพิเคราะห์อะ เปื้อฮู้ความจริงมาเอาละ ขอโทษ ขอโทษเน่อ แล้วมันหายก่อ มันแก้หยังบ่ได้แล้วนี่ ครับผม เนาะ ครับ ผมมีนี่ละ หลวงลุง ผมมีนี่แล้ว โอ้ มาแล้วเนาะ โอ้ ดีแล้ว ดีแล้ว เหมาเลย เหมาเลย ลากยาว อาจ๋ารย์ต้าน พระอาจ๋ารย์เปิ้นไปเนี่ย เปิ้นได้อยู่กะ ว่าเปิ้นแจ้งมาแล้วนะ อ๋อ ครับผม ครับผม ขอบคุณเน่อครับเน่อ ครับ โอ้ ผม สาธุ ครับ โธ่ แต่ว่านี่ฟังเปิ้น เปิ้นมีข้อมูลนะ เศรษฐา ศิลาฉายาเนี่ย เปิ้นฮู้ข้อมูลนะ วง The Impossible เนี่ย เปิ้นฮู้แผว อายุเปิ้นก็เหมือนว่าจะถึงมันน่ะ เจริญปอน ไหว้สาเจ้า โอ้ แม่จันเรือนใสมาแล้ว มาแล้ว แปลงขึ้นได้เฮาก็จ้วยกั๋นคน 100 200 สามัคคีมันก็ได้นักกั๋นนะ แม่น แม่น แต๊กะ แต๊กะ โอ้ บันไดสวรรค์จ้ะ โธ่ เออ โอ้ ก็แป๋งแล้วมันตึงกุ้มจิ๋นน่ะ 100 ปี๋ 1,000 ปี๋ มันตึงมีหั้นน่ะนะ โอ้ กุ้มจิ๋นนะแม่เน่อ อันนี้นะ เปิ้นแป๋ง 15 วันได้นะ มันก็บ่ใจ้สูงแต๊ว่า แต่ว่าเปิ้นเอาถี่หน่อยนะ สี่มัน กูเตอมันห่างนะแม่ แล้วมากี่เต้น เดี๋ยวนี้เปิ้นขยายหน่อยก่ะ กูเตอมันห้อยลงบ่โธ่ เจ็บแข้งเจ็บขา เออ มันจริง เดี๋ยวนี้เปิ้นจะแป๋งปรับปรุงมันเจินหน่อยก่ะ มีฮาวมีหยัง แต่อย่างนั้นตังเฮาพี่มันขึ้นง่ายแต่มันยาวเนาะ เออ เออ ตังเฮานี่มันขึ้นง่ายแต่มันยาว เออ เออ แล้วมีฮาว มีฮาวมันเปิ้น เออ วันนั้นก็เปาะอันเนี้ยก่ะ เปาะข้างมันน่ะ ขึ้นไป เออ เออ เปาะข้างมัน เดี๋ยวนี้พระครู อาจ๋ารย์พระครูเปิ้นจะ เปิ้นขอว่ามีหนตางหล่อเลินขึ้นนี่นา เปิ้นจะปรึกษากั๋นอยู่ มีหล่อเข็นอยู่ขึ้นได้ อ๋อ เปิ้นจะปรึกษากั๋นอยู่ หล่อเลินขึ้นได้ก็ซ่อมง่ายอะ เออ เออ นั่นก่ะ จ้วยกั๋นจัก จ้วยกั๋นดึง จ้วยกั๋นยู้นะ โธ่ คนถ่อมหื้อดีขึ้นได้หมดอะแม่ เออ เปิ้นต้องโกมได้ แต่มันขึ้นได้หมดอะ จ้วยกั๋นจัก ถ้าเป๋นคนตี้ฮู้แต๊อย่างนั้น ตุ๊เจ้าขับรถอะ ธรรมดา โอ้ คนขับรถ โอ้ เสือเหลือง เสือเหลืองซิ่งราตรีอะ มันเสียหายอะเนาะ มันฮู้เต้าบ่เถิงก๋านนี่ ไปหันไปพบขอไปหันเปิ้นออกลูกขับลูกบามานี่หว่าเด้อเนาะ โอ้ อันนี้ไปอย่างนึ่งก่ะ นี่ปุตโตหาฮู้ไหมว่าปุตโตกั๋นเหมือจ๋ามหน่อยอะ เน้นเมีย เออ เน้นเปิ้นจักดึกๆ แล้วมาว่า มันฮู้แต๊ๆ ก่อยว่ากั๋นก็ดี กั๋นฮู้แต๊ไปว่าเมาหมดก็อินดูเปิ้นนะ เออ แต๊ก่ะ แต๊ก่ะ อินดูเปิ้น มีความจ๋ำเป๋นนั่นก่ะ มันเถิงจ๋ำเป๋นได้ไป ก็ตุ๊เจ้าเปิ้นซื้อของมาหื้อแม่เปิ้นติดเตียงก็มาว่าเปิ้น พอต๋ายแล้วตุ๊เจ้านี่ยังกิ๋นข้าวอยู่ ไปถามแม่ก้ำก่ะว่า โอ้ เฮ้ย ก่ำลังมาเอาข้าวนี่หน่อยก็ได้อู้กั๋นนะ เออ ถามไว้หน่อยก็ดีเนาะ มันมีไปสักปะ โอ้ ขอบคุณแม่จันหลายๆ เน่อ เจ้า สาธุ วันตี้ 1 มันก็ไปเล่งเพลง โอ้ ตอนเปิ้นให้น้อยอยู่นะ แต๊ก่ะ แต๊ก่ะ วันตี้ 1 ปะกั๋น อ่ะ แม่ จ้ะ อ่ะ โอ้ ขอบคุณแม่จัน แม่จันเรือนใสเน่อ เวงต้ากานเน่อ นี่นะ แม่เลี้ยงใจ๋บุญ เจริญปอน ไหว้สาเจ้า ตุ๊ลุงนันชัยวัฒน์ อุ้ยอิน อุ้ยอินมาแล้ว แม่อุ้ยอินฟังอยู่นะเจ้า แม่สาบ แม่สาบสะเมิงเนาะ โอ้ เจ้า เมื่อคืนเนี่ยโทรหาอันตุ๊ลุงดอย จึ้งบ่ติดอะตุ๊ลุง เออ เออ มันยัง โอ้ อัน สายเปิ้นแน่น มันบ่ใค่ขึ้นดอยนางแก้วตังเสียเนาะ ใจ๋สายมันแน่น มันโพดได้ แต่เปิดใจ๋เนี่ย แต่พอจะเวลา หมดเวลาเนี่ย มันติดว่ะ เออ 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 แหมเบิดก็โทรมาหาตี้ลูกเณรเด้อ แต่อาจ๋ารย์เณรหลักเฮา เจ้า เจ้า เอาน้ำมนต์มันอยู่ โอ้ เจ้า น้ำมนต์นะ เปิ้นสืบจะต๋าออนไลน์นะ เจ้า มีก๋ำลังใจ๋ตุ๊ลุงเด้อ เออ ฟังตลอดนะเจ้า สาธุ สาธุ เออ แถมเบิดเปิ้นจะเตสน์ธรรมมหาราชตวยเน่อ ธรรมมหาราช ต๋อนตี้อันปุทธพราหมณ์ต้องแตกต๋ายอะ โอ้ มาแล้ว บุคคลใจดี แม่จันสม มาแล้ว แม่จันสม แม่จันสม นมัสการเจ้า เออ เจริญปอน เจริญปอน โอ้ เปิดสายแล้วยัง เออ เปิดแล้ว เปิดแล้ว เด้อ เต้าซูมนำเด้อนะ อยู่บ้าน ฮะ สีจมสีนวลเฮ้ย เออ แม่สีจมสีนวลนะ เออ อยู่หั้นได้ยินนะ เออ ว่าแอ่วหากั๋น เปิ้นว่าอยู่หั้นได้ยินวิทยุได้ อยู่บ้านเหรอ ต๋อนนั้นก็อยู่หั้นนี่ บ้านแม่สีนวลสีจม แม่สีนวลสีจมเขาเนี่ย เปิ้น มันได้ฟังวิทยุอะ หั้นได้ยินนะ บ่ได้ฟังวิทยุ ออกบ้านมาต้องมาหาตุ๊ลุงก่ำลังออก 3 โมงอะ อ๋อ ไปหาลูกค้า ตี้หั้นได้จุดบอดก้า มันได้ยินอยู่ ฟังมาตุ้มลมกั๋นเนี่ย ก็ ก็เป๋นหยัง ก็ นึกว่าบ่ออกใจ๋อะกะ เต้าซุ่ม เออ เป๋นว่าตี้หั้นวิทยุมันจุดบอดเนาะ มันได้ยินเนาะ อัน มีหยังก๋ำลังใจ๋นะเจ้า โอ้ ขอบคุณแม่จันสมเน่อ เจ้า ตุ๊ลุง โอ้ เจ้า สามคนเนาะ สีนวลสีจม สีนวลสีจม ตุ๊ลุงไหว้สาเจ้า โอ้ ขอบคุณนะแม่สีนวลเน่อ สา ธุ ฟังอยู่เน่อ หายไปหลายวันนะตุ๊ลุงนะ เออ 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 สาธุ มาแล้ว มาแล้ว สาธุ แม่สีจมสีนวลนะ โอ้ ขอบคุณเน่อตี้โทรมาเนาะ เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง โอ้ อันนี้แม่สีทอนเนาะ เจ้าสีนวล หรือสีทอนละ สีทอน เจ้า หนองบัว หนองบัวไชยปราการเนาะ ฟังอยู่เจ้า โอ้ ขอบคุณหลายๆ เน่อ หนองบัวไชยปราการ ทำกับม่วนดีแต๊ เออ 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 นั้นก็ เรื่องกำบ่าเก่าสอนคุณว่า ธรรมเก่า ธรรมของตุ๊อุ้ย หลวงปู่บุญปัน เจ้า ปุญญธัมโม ม่วนดีแล้ว มันเป๋นเข้าตำราตำราดีแต๊ บ่ใจ้ว่าใผนะ ว่าไปต๋ามธรรมเนาะ เจ้า สวัสดี สาธุ ขอบคุณเน้อ สาธุ เจ้า สาธุ ก๋ำลังใจ๋ให้ตุ๊ลุงด้วยนะเจ้า ขอบคุณหลายๆ เจริญปอน ไหว้สาเจ้า อ้าว 089-955-6506 อ้าว เจริญปอน ครับ สาธุเจ้าตุ๊ลุง อ๋อ แม่พันธุ์ก้า เจ้า ฟังตั้งแต่เจ๊าแล้ว แม่พันธุ์ป่าบุ้งเวงเนาะ เจ้า โอ้ ดีละ ก๋ำลังใจ๋ตุ๊ลุงเน้อ โอ้ ขอบคุณหลายๆ กั๋นเนาะ เจ้า ฟังแล้วม่วนดีเนาะ ตุ๊ลุง อันเตศน์ตี้อันไหนก็น่ะ เกียรติก็ม่วน ก็อากาศฟัง ไม่ยังนะ เออ แถม เจ้า แถมเอาคนเฒ่านะ เฒ่าปาลาหมาเห่า เฒ่าคุบเข่ากลางจาน เฒ่าคุบหลานน้อยอ่อน เดี๋ยวฟังตุ๊ลุงแถมเนาะ วันไหนตุ๊ลุงก็มาเตศน์แถมกะ อากะเนาะ เอาไว้วันใหม่ ของคนต๋ายอะเนาะ เออ แม่นอะ เจ้า กราบไหว้สา เจ้า สาธุ สาธุ แถมกำก็บ่หื้อมันน้อยหน้ากั๋น เอาปอจายกำเนาะ เอาแม่เพนว่าไปเลย เจ้า แสงไฟสว่างต๋า แสงว่าสว่างใจ๋ สว่างต๋าแสงไฟ สว่างใจ๋และแสงเท้า แสงธรรม เจ้า อี้กะ เป๋นแม่วอนตุ๊ลุง ไปเป๋นหยัง เป๋นหยังแหละ เอาได้หมดอะ ว่าไว้เนาะ โอ้ ตุ๊ลุง แจ้งวันว่าแต๊ นิทานแต๊ เออ นิทาน เห็นกงจักรเป๋นดอกบัวเนาะ เออ หันกงจักรเป๋นดอกบัวเนี่ย มัน ป้อแม่เนาะ นั่นนะ ทำบ่ดีป้อแม่ได้ลงโทษทางคดีเนาะ แต่กะ แต่กะ โอ้ พระเจ้า ก็ต้องชัดเจนดีเด้อเจ้า ชัดเจนเนาะ เออ เดี๋ยว เดี๋ยว นึ่งฟังเน้นลากเนาะ บ่โต เราลากยาวเลย ตั้งแต่ 6 โมงไปเลยเนาะ รายการเปิดเนี่ยตลอดอะ เจ้า อาจารย์เด้อ สาธุ โธ่ แม่เพ็ญขาวเตี้ย คนสู้ชีวิตนะ อันนี้ต๋าจ่างเด้อ เจริญปอน แน่นหนาอยู่เนอะ สายน่ะ เจ้า ไหว้สาเจ้าตุ๊ลุง อ๋อ โยมพิสมัยกะ เจ้า อ๋อ โยมพิสมัย มันบ่ติดนี่นะ ติดแล้ว ติดแล้ว ถ้าโทรศัพท์มันบ่วืดนี่ก็คงบ่ฮู้อะ ดอนตัน ดอนตัน แม่ริม เจ้า เนี่ย ถ้ามันติดมันก็ส้มมันติดกับสองเครื่องอันนั้นเนี่ย เออ ดีกะดี เอิ้นไปตางปางโม่เด้อเนอะ ปางโม่ หลวงพ่อกฤษ นี่ก็ติด ก็ติดแฮะ ชัดเจนดีเนาะ เจ้า ชัดเจนดีเนาะ โอ้ ยินดี ชัดเจนเจ้า บึดเอาเจ้มาเล่าเนอะ ชัดเจน ข้อยก็ฟังตุ๊ลุงอยู่ แล้วก็ตะกี้ละ ฟังลุงแล้วก็อันพวกไปฟังพระครู พระครูสุเมธ เนาะ พระครูสองท่านเลย เออ แม่นอะ ผูกตอบปัญหาเนาะ เจ้า เห็นบึดก็ ผมก็ บึดก็ฟัง เอาละ เออ เออ เจเจ ตี้น้องบอกพระว่า ฉันมหาราชเนี่ย โอ้ น้องชอบตี้เปิ้นนั่น ต้องแตกต๋ายนะ ปู่พราหมณ์ ไปซบตุ๊เจ้าบ่ได้อะ เออ ตุ๊ลุง ไปนิมนต์ตุ๊เจ้าวัดเหนือก็บ่ไป ไปนิมนต์ตุ๊เจ้าวัดใต้ก็กั๋วผีปู่พราหมณ์หลอก ก็ได้ตุ๊จีดกอะ บ่นว่ามันซื่อ อันเนี้ย อันเนี้ย เขาต้องบ่ได้ ไปตางใดก็บ่ได้นะ บึดถ้าฟังเด้อ อ้าว ยินดีนะ โยมพิสมัย อันนี้ก็สุริโยดร สาธุ เปิ้นก็มีโครงการเนอะ จัดต้านผ้าป่ากองละ 20 บาทเนอะ ติดต่อสอบถามตี้พระอาจารย์เน้นหลักเนอะ กองละ 20 บาท ห้ากอง 100 เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง ตางใดจ๊ะแม่ ตางฝ่ายดอยแดงเจ้า โอ้ แม่พิน แม่พิน แม่สายพิน แม่สายพินมาแล้ว เจ้า ปี้น้องยองเหมือนกั๋น แม่สายพิน ตางฝ่ายดอยแดง เจ้า แดนประชากรรม เออ ฟังเจ้าละกะ เจ้า ฟังเจ้าละ เออ อัน ดีกะ แม่ยิงแม่ยางหยังก็จายอย่างนี้นะ เออ เออ ฟังเถิงก๋ายแต๊ มาเถิงก๋าย แต่มันจะมีบ้านเฮานะ มีเมืองนอกปู้นหมู่เนี่ย เออ เออ ฟังมันก๋าย ฟังก็ม่วนอยู่อะเนาะ เออ อาจารย์ มันก็ตางว่าเฮ็ดเด้ แหมกำเอาปอจายมันเดี๋ยวนี้ เอามายิงหน่อย มันทำนี่มันยาวนะ โอ้ เออ เจ้า ฟังก็ม่วนอยู่ เออ ฟังแล้วฟังแหมก็ม่วนอยู่ เจ้า แม่จำปีถ้าฟังอยู่เนาะ แม่จำปีเนาะ หูตั้งฮะจ๊ะ ฟังตลอดอะเจ้า แม่จำปี วงศ์ฝัน ฟัง ป ป้อดุลเขาก้า ป้อสมคิดเขาก้า ป้อหลวงศรีวัง บางคมเนตรเนาะ หลาย ต๋อนนั้นเปิ้นก็ฟังกั๋นหลาย เจ้า ปดมาตังเหล่ายาวก่อนนัก เจ้า แม่น้อย ยินดีเน่อ แม่ สาธุ เจ้า กราบไหว้สาเจ้า อันนี้ก็ปุ้นเน่อ ตองฝายดอยแดน ปุ้นเน่อนี่นะ ไหว้สาบารมีธรรมอาจ๋ารย์ต้านพระครูสุทัศน์ ธนัญชโย ด้วยนะครับเน่อ ไหว้สานะครับเน่อ ต๋ำนานผีหกตั๋ว เจริญปอน เจ้า ไหว้สาเจ้า ตังใดจ๊ะ ตังกก เจ้า แม่บุญ แม่บุญกาดก้อม เจ้า โอ้ มึนๆ ในโทรมาเตอ เออ ในโทรหา มึนๆ แม่กำ เออ อากาศมึนๆ นี่หยอดมาก่อนว่ากั๋น เป๋นหยังแหละ คันแนมเปิ้นฟัง เจ้า บ่อยๆ ก็เปิ้นจะก๋าย โอ้ ไปก๋าย มันได้มันก๋ายแหละ เออ แม่ เจ้า ฟังอยู่เน่อ โอ้ เป๋นก๋ำลังใจ๋หื้อเน่อ ขอบคุณ ขอบคุณ แม่บุญเนาะ สาธุ เจ้า ไหว้สาเจ้า นี่ทีมงานของอันธรรมะคลายเครียดของคุณโยมพิสมัยเน่อ แม่บุญเขาก้าเนี่ย แม่แดงเขา เจริญปอน ไหว้สาเจ้าต้านลุง โอ้ ปี้น้องแม่แจ่มมาแล้ว แม่ขันแก้วตังสาม เจ้า จ้างเครื่องบน ฟังตุ๊ลุงอยู่เด้อ เป๋นก๋ำลังใจ๋หื้อตลอดเวลา แต่โทรบ่ติด ไปเป๋นหยังก่อ พยายามติดก็ได้ วันนี้ติดแล้วเนาะ โอ้ ดีแล้ว เออ แม่แจ่ม ฟังตลอดเด้อ ม่วนโอ้ ทางนั้นนี่อะ อันแม่ชอบฟังแต๊ๆ อะ เออ ดีก่ะ ดีก่ะ ต๋อนนั้นก็ชัดเจนเลยเนาะแม่เนาะ เจ้า ชัดเจนดีเจ้าตุ๊ลุง โอ้ ดีก่ะ แต่จังเอิ้นหาแม่ขันแก้วตังสาม เปิ้นก็โทรมาเน่อเนาะ ปี้น้องตังต่อหื้อกั๋นน่ะหลาย เปิ้นฟังกั๋น เจ้า แม่นาจร เจ้า แม่ ขอโทษ แม่นี่เป๋นคนโทร คนเดียว แม่นาจร เขานั้นเป๋นก๋ำลังใจ๋หื้อต้านตุ๊ลุงอยู่ เออ อันตังอันแม่นาจรเขาน่ะ แล้วก็ศพหวากเขาก้าอะนะ แล้วก็ เจ้า ยังก็ได้ไปฉลองก่อนนะ บ้านของอันครูบาแดงปุ้นนะ บ้านบนดอยปุ้นนะ พานุวัฒน์อะ เออ บ้านเนี้ยนะ ก่อนไปฉลองว่าบ้านของนั้นหลอดเขา อ้าว ขอบคุณแม่เน่อ เจ้า ไหว้สาเจ้า บ้านนาห้อง บ้านนาห้อง แต่ลืมไป โอ้ เข้ามาใหม่เน่อ เข้ามาใหม่ เข้ามาใหม่ 0899556506 โอ้ เวลาตุ๊ลุงยังหลายอยู่ดู ตางดอยสะเก็ดลอ แม่วัน แม่พันธุ์เขาฟัง เออ ตังยายคำ ยายคำปัน แม่แสงเขาฟังกั๋นอยู่เนาะ เจริญปอน เจริญปอน ติดแล้ว เออ ป้อบุญมีอะ ครับ โอ้ ป้อบุญมี ไหว้สา ไหว้สา โอ้ ดีแล้ว ดีแล้ว ได้ยินแล้ว ได้ยินแล้ว ป้อบุญมีเมืองกลาง ครับ ครับ แปลชัดเจนเด้อ เขาส่งเรามาท่าน โอ้ ชัดเจนดีแต๊ก่ะ อากาศพอดีนะท่านเนาะ อากาศพอดี บ่ปอฮ้อนปอหนาวเว้ย แต่พอดีอะ ครับ พอดีอะ โอ้ ดีละ ดีใจ๋ ดีใจ๋ อ๋อ ครับ ชัดเจนเลยท่านเด้อ ขอบคุณป้อบุญมีเด้อ กากับนกยูงอะ เออ กากับนกยูงอะ กากับนกยูงนะ เปิ้นว่าห้ามเคียดห้ามโขด เออ เออ แต๊ก่ะ แต๊ก่ะ ห้ามโขด ความเครียดไม่มีประโยชน์ท่านเนาะ โอ้ ถูกต้องเลย ความเครียดไม่มีประโยชน์ โอ้ อย่างตุ๊ลุงเนี่ย โอ้ ตุ๊ลุงนี่ปานกลาง ปานกลางเนาะ โอ้ ฟังตุ๊ลุงนี่ม่วน เออ ดีแล้ว ดีแล้ว อ้าว ครับ เป๋นกำลังใจ๋ตุ๊ลุงเด้อ ครับ ไหว้สา ไหว้สา สาธุ ป้อบุญมีเมืองกลางเน่อ เงาเสียงของสมยศ ทัศนพันธ์เน่อ กากับนกยูง เจริญปอน นมัสการตุ๊ลุง อ๋อ แม่ทองอะ ฟังอยู่เด้อ แม่ทองสันป่าแดง แม่จูนฟัง แม่ทองสันป่าแดง ฟังตุ๊ลุงอยู่นะเจ้า เออ ดีก่ะ สันป่าแดง โทรอยู่ได้ปกติง่ายๆ อะ แม่สูนฟังเนาะ สายมันนอกเกินแต่ ติดแล้วเหรอ ติดแล้วเหรอ โอ้ ดีแล้ว ติดแล้ว สันป่าแดงเนาะ ก๋ำลังใจ๋ตุ๊ลุงเน่อ เออ เอิ้นไปตางป้อเลี้ยงณรงค์ กิตติวงศ์เขาตวยเน่อ หน้านุงสูงซอง ตำปูนพอง แม่จันทร์ฟอง ห้องสิทธิ์เขา แม่ขันแก้วเขา นมัสการเน่อ เออ ยินดีเน่อ สาธุ สาธุ ก๋ำลังใจ๋อยู่เน่อ ขอบคุณ ขอบคุณ เอิ้นไปตางปูนโตย ตางปี้อ้ายหงส์ยนต์เขา ป้อบุญศรีญาณะเขา ป้อหลวงมนตรี เทพวงศ์เขา ตางปูน เปิ้นฟังกั๋นอยู่นะ ตางปูนนะ ตางแม่หนอมเขาปู้นน่ะ นะ ขอโพสต์ไปตางปูน ตางหน้านุงสูงซอง เจริญปอน เอ้ย สาธุลุง ป้อบุญมี เออ ป้อบุญตัน ป้อบุญตันจะมาเด้อ ป่าไร่ ป่าไร่ ได้ฟังวันเวลานี้ต๋อนนี้เตื้อๆ นะครับ มันไปคุณอย่างพ่องก่อน เจ้ามันได้ฟังหลับเนี่ย มันก็พ่องก็มาฟังกั๋นต๋อนแลงเนี่ยก่ะ เออ แล้วพ่องก็ว่าต๋อนแลงมันได้ฟังบรรยากาศฟังเจ้าเนี่ย ต๋อนกลางวันนี่บ่าล่ามได้ฟัง อันนี้ วันนี้ก๋านเปิดวิทยุ ผมก็มาจับใส่พอดี โอ้ ว่ะ ดีแล้ว ดีแล้ว บึดก็ฟังพระอาจารย์เน้นหนัก บุญแต๊ๆ วันนี้นะ บุญมันรักจะได้ตอบ เออ อากาศ ได้เอ่ยกั๋น ก๋ำลังจะโทรมาเดี๋ยวแลงนี่นะเนาะ ก๋ำลังใจ๋ให้ตุ๊ลุงเด้อ ขอบคุณป้อบุญตันนักๆ เด้อ ครับ ไหว้สา สาธุ กั๋นมาตางป้อบุญตันก็กึ๊ดเถิงป้อครูโอนปู้นน่ะเด้อ บ้านเป่าปู้นนะ ตางแม่บัวผัดเขา ก๋างหงเขา แม่บัวผันเขา ตึงถ้ำตับเตาหมด เจริญปอน นมัสการค่ะ โยมอะไร จากดอยน้อยพัฒนา หนองหานสันทรายค่ะ อ๋อ ดอยน้อยเนาะ ดอยน้อยพัฒนา เออ ค่ะ ชัดเจนดีค่ะตุ๊ลุง อ๋อ อยู่ในตำบลหยัง อยู่ดอยน้อยพัฒนา หนองหานสันทรายค่ะ หนองหาน หนองหานเนาะ ค่ะ หนองหานสันทราย โอ้ อยู่สันทรายเนาะ ชัดเจนดีนะตุ๊ลุง เออ ดี นมัสการค่ะ เจริญพร ขอบคุณโยมเน้อ สาธุ สาธุเน้อ โธ่ อันนี้เปิ้นปิ่นไทยมาเด้อ โอ้ ตุ๊ลุงก็บ่จบแอว แล้วก็อันหลวงพ่อกฤษอะ หลวงพ่อกฤษก็ปิ่นไทยนี่ อาจารย์นิพนธ์ก็ เจริญปอน เจ้า เจริญปอน แม่อยู่ไหน โหล อยู่ฝางเจ้า อยู่เมืองฝางอะ แม่อยู่ ฮะ เจ้า อยู่ฝาง อยู่ฝางเจ้า แม่จื้อหยัง ม่วนขนาด แม่อำพรเจ้า โอ้ แม่อำพร อยู่ฝางเจ้า โอ้ แม่อำพรฝาง อยู่บ้านหยังแม่ เจ้า ฮะ แม่อยู่บ้านหยังก่อ อยู่ฝางเจ้า บ้านโป่งนกเจ้า เออ โป่งนก ม่วนขนาดเจ้า ม่วน ฟังตึงวัน โธ่ ก็บ่ใค่ติดอาจ๋ารย์ เออ โป่งนกวันนั้นก็มาเหรอ แต่ตี้วันนั้นน่ะ 14 กุมภาน่ะ โป่งนกก็มานะ ตุ๊ลุงได้กล่าวจื้ออยู่เหรอ ปี้น้องโป่งนกฝางอะ เจ้า โอ้ ขอบคุณแม่เด้อ แม่อำพรเนาะ บ้านโป่งนกฝางเนาะ เจ้า ยินดีเน้อ สาธุ สาธุ อ้าว นี่สายใหม่เนาะ เอาแถมสายสุดท้าย สายสุดท้าย ถ้าบ่แตนก็ผู้ก็โทรมา เจริญปอน เจ้า ไหว้สาเจ้า ตุ๊ลุง จากเวียงป่าเป้าเจ้า เออ แม่ชีกั๋นนะเนี่ย เจ้า แม่นแล้วเจ้า เออ แม่ชี โอ้ เจ้า ปี้น้องฝางก็ เออ แม่จันเวียงป่าเป้าเนาะ เจ้า ฟังตลอด ได้โทรหาบ่ได้เจ้า โอ้ ดีก่ะ กินดี เจ้า เออ ก๋ำลังใจ๋เน้อเจ้า สาธุเจ้า โอ้ ขอบคุณนะแม่เน้อ สาธุ สาธุ อ่ะ โอ้ ได้ 27 28 สาย ตุ๊ลุงขอยกหูกั๋นเน้อ จบเวลาตุ๊ลุงปอดี ก็จะโทนสายหื้อฟังในลงเน้อ ก็มีแม่อมรดอยคังเน้อ ขอบคุณแม่อมร ฟังตลอดนะ แม่หลวงสายฝน จันทร์กุณะเน้อ เจริญปอนแม่สายฝนเน้อ แม่หลวงเน้อ เจริญพรป้อหลวงตวย ป้อน้อยบุญปั๋นมโนคร จากฝางเน้อ เสาหินนะ ขอบคุณป้อน้อยเน้อ แม่เสาวลักษณ์ ชัยปราการ แม่สุแก้ว ศรีลาภรณ์ แม่จันทร์ศรี สุขา แจ่งโหรินทร์ แม่เหลียว ข่วงเปา หมู่ 11 เน้อ ปี้น้องข่วงเปาฟังกั๋นหลาย บ้านโลงตวย โพธิ์แปดตังดอยแก้วปู้นนะ ฟังกั๋นหลาย แล้วก็แม่บัวพัด กุหลั่นตวย ต้นซ่านฝางนะ 23 ก็ปะกั๋นเน้อ น้องเจเจ คนคุมเสงตังลุ่มเน้อ มาปากตางแก้วเดือน ขอบคุณน้องเจเจตวย แม่นางอ้วน ล่องกองเข้านะ สันก๋ำแปง แม่พิน ป่าแดด ในเมืองเน้อ อันนี้ช่วงแรก 11 สาย ต่อไปก็สามเณรอารักษ์ ปัญโญนันท์ ช่วงตี้สอง ขอบคุณเน้อตี้เปิ้นมาหื้อก๋ำลังใจ๋แล้วมาสรุปธรรมตวย แม่จันเรือนใส จากเวียงต้ากาน ขอบคุณเน้อ แม่จัน มื้อนี้เปิ้นมาหยอดก็ โอ้ ดีใจ๋ แม่อุ๊ยอิน แม่สาบสะเมิง อันนี้นี่ตั๋วแทนปี้น้องสะเมิงแต๊ๆ ปล่อยได้กายไปนั่นๆ จะไปแวะกิ๋นน้ำเน้อ แม่อุ๊ยอินเน้อ จะไปแวะกิ๋นน้ำก่อน แม่จันสม ลามณีจักร หลังกาดแม่สาว คนอารมณ์ดีนะ เปิ้นไปหาศรัทธาเนาะ แล้วก็แม่ศรีธร ชัยปราการเน้อ หนองบัวชัยปราการ แม่ศรีธรก็ฟังตลอด แม่พันธุ์ป่าบงเวงตวยเน้อ ฝางเนี่ย แม่เพ็ญขาวเตี้ย อันนี้จากตาจ้างเน้อ อันนี้คนสู้ชีวิต โยมพิสมัย สุริโยดร จากดอนตาลแม่ริม นี่ก็โครงก๋านของเปิ้นจะตานผ้าป่ากองละ 20 บาทเน้อ ติดต่อได้นะ แล้วก็แม่สายพิน แม่สายพินเนี่ยอยู่ต้องฝายนะ เออ ต้องฝางว่า โอ้ ตุ๊ลุงเขียนไปอัน ต้องฝายดอยแดนเด้อ ปี้น้องตางดอยแดน แม่บุญกอกอกาดก้อมเนี่ย แล้วก็มีแม่ขันแก้ว แม่แจ่มเน้อ แม่ขันแก้วตังสาม เจริญปอนเน้อ ปี้น้องตางแม่แจ่มทุกคนเด้อ ป้อบุญมีเมืองก๋างตวย แม่ทองสันป่าแดง แม่ศูนย์ฝางเนาะ ปี้น้องฝาง แล้วก็ป้อบุญตันป่าไร่ เจดีย์สามยอด ดอยน้อยพัฒนาจากตำบลหนองหาน อำเภอสันทรายนะ แม่อำพรโป่งนกฝาง สุดท้ายแม่ชีกันธนีเวียงป่าเป้าเนี่ย 28 สายเนี่ย ศรัทธาเนี่ย โอ้ ขอบคุณนักๆ หลายๆ เน้อ ตี้ปี้น้องเฮาก็มีความสนใจ๋ฟังกั๋นไป ถ้าตุ๊ลุงอู้ผิดอู้ถูกอย่างใดก็ขอสุมาอภัยเน้อโยมเน้อ โดยมีความตั้งใจ๋ ซ้ำเตอก็มันปะเลิดไปพ่องอี้นะ ประมาทพลาดพลั้งหลงลืมไปก็ขอสุมากับป้อน้อยป้อหนานป้อจ๋านลำวัดนะ เฒ่าแก่หนุ่มกำจายญิงตังหลาย แต๊ไปพ่องหลิ้นไปพ่อง เจ้านอกกรอบเฮาก็ขอสุมา เปื้อว่าจะหื้อมันโมนกั๋น คลายขีดกั๋นไปบ่ได้นะ ศรัทธาเน้อ นะ ขอบคุณทุกสถานีเน้อ ตี้เปิ้นได้อันออนไลน์เนาะ เสียงเนี่ยไปหาทุกท่านโตยเนาะ ทุกสถานีโตยเน้อ จบรายก๋านตุ๊ลุงแล้วก็ฟังกั๋นต่อ แถมคงจะเป๋นผู้หมวดชัยพรกั๋นเนาะ ก็ฟังกั๋นไป ตุ๊ลุงนำรายก๋านจากลาศรัทธาไปก่อนเน้อ อยู่ดีมีสุขทุกคนทุกท่านเน้อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง